งามแท้ อันสมบัติพระสถาน บริวารพร้อม จะห้อมล้อมไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงคน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาข้าตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งหลาย ปอเถิงเวลาบ่าย 3 โมงก็หมุนคืนมาฟังรายการสารธรรมยามบ่ายยามแลง ซึ่งวันนี้ก็ดำเนินรายการบริหารเวลา รับผิดชอบโดยตนตั๋วแห่งอาตมาภาพเก่ากระผมตุ๊ลุงหนานชัยวัฒน์ นาคเสโน ก็จัดรายการอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่ายเนาะ ซึ่งก็ตามปกติในวันปุธนี่ก็จะเป๋นรายการของอาจารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ แต่เนื่องด้วยว่าวันนี้เปิ้นไปจำเริญ ไปสวดพุทธมนต์เนาะ ตี้ อบต. ถวายองค์พระเนาะ เปิ้นก็เลยบ่สามารถตี้จะมาตัน ก็ตอนบ่ายตวย ก็เลยมอบหมายถวายเวลาหื้อตุ๊ดำเนินรายการไปก่อน อันวันนี้ก็มาปบมาปะกั๋น เวลาตั้งแต่ 15 นาฬิกาเถิง 17 เนาะ คือบ่าย 3 เถิง 5 โมงแลง ก็ตุ๊ลุงก็จะนำเอาสาระประโยชน์นะ เอาธรรมของสังฆ์ของมาบริหารเวลาไป เอามาเสนอ นำเสนอสนองหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง ตังหอตังเฮือน ก็อย่างว่าเนาะ ตอนบ่ายตอนแลงนี่คนก็บ่ฟอก บ่นักสักเต้าใดเตอ เหมือนตอนเมื่อค่ำเมื่อคืน หลายสถานี หลายจังหวัด แล้วก็ตอนเมื่อเจ๊ากำ ตี้เปิ้นฟังกั๋นหลาย ฉะนั้นก็ก่อนตี้จะเอิ้นเอ่ย จะเอิ้นเอ่ยไปตางสถานีกั๋นเนาะ วันนี้ก็ต้องขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลานี้เนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ โซนใต้ สายใต้นี่ก็ฟังกั๋น พดแผวเมืองฮอดปู้นเหมือนกั๋นนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 88.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียง วัดบุพพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุวัดบรร สถิต จังหวัดลำปาง FM 100.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นสถานีวิทยุตี้เปิ้นมอบหมายถวายเวลา นำเอารายการครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปออกสถานีของต้าน แล้วก็เปิ้นก็แผ่ผายกระจายเสียง ไปหื้อศรัทธาตี้กั๋นอยู่ตังบ้านตังจองเนาะ ตังหอเฮือน ลุงก็ตัดสัญญาณไปตี้วัดปากตางเจริญ ปากตางเจริญนี่เป๋นหัวจ่ายเนาะ จ่ายไปต๋ามสถานีตี้ได้กล่าวไปเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ สาระเนาะ เป๋นกำมังคละ เป๋นกำมงคล กำน้ำกำธรรมนี่เป๋นกำตี้ว่าเฮาฟังบ่เบื่อบ่กาย ตุ๊ลุงก็ชอบฟัง ฟังครูบาอาจ๋ารย์น่ะ ฟังเปิ้นจัดรายการนะ บ่ว่าจะเป๋นฆราวาสญาติโยม พระคุณเจ้า สาธุเจ้า อาจ๋ารย์พระครู หาเจ้าคุณ ฟังหมดอะ เพิ่มเติมปัญญาเฮาไปกะ แล้วก็ต๋นตั๋วแห่งตุ๊ลุงก็มาจัดรายการ ก็มานำเสนอเนาะ สิ่งละอันพันละน้อย จะเข้ารายการต่างๆ ก็ขอแจ้งก่อน เดี๋ยวจะลืม ขอแสดงความอาลัยก่อนเนาะ แสดงความอาลัยในการจากไปของครูบาอาจ๋ารย์มหาเถระของอำเภอป่าซาง คือท่านพระครูสารวุฒิคุณ วัดตุ๊ลุงเกษม ตุ๊ลุงเกษมนี่มีวัยเนาะ 10 ปี๋อะ เปิ้นก็เข้าสู่โลกภาคกาสาวพัสตร์มาแต่หึงอะ เปิ้นบวชอยู่ตี้วัดพระพุทธบาทตากผ้านะ แล้วก็ชวน ต๋อนนึ่งไปบำเพ็ญบารมีธรรม เป๋นตุ๊ลุงสมภารเจ้าวัดตี้วัดสุวรรณวิหารกำเนาะ ตำบลนครเจดีย์ แล้วก็มาสร้างหั้นความเจริญ แล้วก็เปิ้นก็มาอยู่วัดพระบาท วัดหนองสร้อยเปิ้นมี หลวงเปิ้นก็นิมนต์ไปอยู่บำเพ็ญบารมีธรรม เป๋นตุ๊ลุงสมภารเจ้าวัดตี้วัดหนองสร้อย ตำบลมะกอก อำเภอป่าซางนี่ เมินเน่อ สร้างวัดแปลงวา เป๋นเวลาแต่หึงเมินนานเนาะ จ๋นอายุเปิ้น 80 ปี๋ เปิ้นก็ได้ละสังขารไป ซึ่งก็เปิ้นอาจจะปิดศพแล้วจ๊ะ หรือว่าเปิ้นอาจจะบำเพ็ญกุศลศพอยู่จ๊ะ ตี้วัดหนอง ในศรัทธาญาติโยม อู้เถิงเถรวัตรอาจ๋ารย์ปูเนี่ย เปิ้นเป๋นเจ้ายองอย่างตุ๊ลุงเนี่ย เปิ้นเป๋นเต้าเป๋นกั๋นในก๋านโสดโยโกฮ้อง เวลาวัดใต้วัดเหนือ ตังช้างน้อยก้าตังใดก็ต๋าม เปิ้นจะเข้ากรรมเนี่ย เปิ้นนิมนต์เนาะ นิมนต์ตุ๊ลุงเสมเนี่ย เป๋นเก๊าในก๋านทำวัตรสวดมนต์ สวดมนต์เก่งเน่อศรัทธา บ่ว่าสวดมนต์ บ่ว่าสวดไทย บ่ว่าทำวัตรนี่นะ ตุ๊ลุงเกยไปบำเพ็ญตวยเปิ้น สวดธรรมจักรเนี่ย บ่ต้องดูหนังสือ แล้วสวดเป๋นจังหวะก็ได้ คือหมายความว่าสวดสังโยค สวดเมิงก็ได้ เก่งสวดเน่อ เปิ้นเก่งสวด ตึงทำวัตร ตึงสวดมนต์ สวดแปลก็ได้ เนี่ย ศรัทธาเนาะ ก็ได้ละสังขารไปเนี่ย เปิ้นเรียกว่าอนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋าย สหายพี่น้องไผของอาลัย สุดแต่พุทธะยังสุขใส ดับขันธ์บรรลัยไปในเจ้านะ มนุษย์เดินดิน หญิงชายหนุ่มเฒ่า อย่าหวังมัวเมา มันตึงต๋ายหมดเน่อ ต๋ายหมดเน่อในว่า ความต๋ายบ่เว้นพระเณรก็ต๋าย เฒ่าแก่หญิงชาย เจ้านายและข้านี่ แปลว่าจะเป๋นเจ้านายและข้า เหมือนกั๋นหมดอะ ศรัทธา มนุษย์ เปิ้นว่ามหาเศรษฐีผู้ดีมีนา แม้แต่ครูบายังเมน นี่ วัฏสงสารกล่าวขานบ่เพี้ยน บ่ผิดแผกเบ้าในธรรม ต๋ายดีต๋ายฮ้าย ยิ่งจายหนานำ จักเอาเงินคำแลกซื้อตึงบ่ได้ เนี่ย เฮามีเงิน 100 ล้าน 1,000 ล้าน จะเอามาแลกซื้อความต๋ายมันตึงบ่ได้นะ พญามัจจุราชมาตึงเอาสินบาทค่าสินบน ใผเถิงเวลามันก็เอาไปหมดอะ แม้แต่เปิ้นเป๋นลูกเจ้าฟ้ามหากษัตริย์นะ ก็ยังสวรรคตอย่างโอภาเนาะ 40 ต๋าย ศรัทธาญาติโยม เนี่ย อนิจจังกับความบ่หมั้นบ่เต้งของชีวิตของเฮานี่นะ เปิ้นว่าคนตุ๊กข์คนจ๋น คนดีคนฮ้าย ก็ต๋ายมอดไหม้เป๋นดิน แม้แต่สาธุเจ้าผู้ตี้ทรงศีลนี่นะ ยังได้วินนอนต๋ายคว่ำหน้า หวังเอาอะหยัง ป้อลุงแม่ป้า แผ่นพสุธายังมา บ่าหินบ่าผาก้อนเต้าโฮจ้าง ยังฮู้แตกอ้าเป๋นฮอย หาไปเต๊อะ บ่ต้องไปคอย เงินกองเต้าดอย โอยไปตึงบ่ได้ แต๊เนาะ เป๋นอนิจจังแต๊ๆ นั่นจาติ จรา พยาธิ มรณะเน่อ เกิดแก่เจ็บต๋าย เป๋นธรรมดา อาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม เปิ้นเกยไปแอ่วเปิ้นมรณภาพนะ อาจ๋ารย์เปิ้นอู้ในวิทยุเนาะ สวดมนต์ตอนเจ๊า อาจ๋ารย์วิษณุก็ โอ้ วันนั้นไปแอ่วหาตุ๊ลุงเสม ตี้วัดหนองสร้อย โอ้ ไปผ่อเอาศรัทธาไป เปิ้นไห้ว่ะนะ ตุ๊ลุงเสมเปิ้นไห้ เปิ้นติดเตียงดอก เปิ้นไห้ส่อ เปิ้นไห้ส่อ วิษณุก็กัดอก เอาไปมาต้านมหาวิษณุขึ้นไปก่อนเนี่ย เนี่ย ตุ๊ลุงเสมเนี่ยเปิ้นก่ำลังไป เมื่อวันตี้ 13 ไปหาเนาะ ก็ตุ๊ลุงก็บ่ใจ้บอก ก็หันในอันเนี่ย ในกลุ่มในคลิปในไลน์ตี้เปิ้นลงกั๋นเนี่ยนะ โดยส่วนตั๋วแล้วเนี่ยมีความเคารพนับถือในเมตตาธรรมท่านพระครูพิศาลวุฒิคุณ หรือว่าตุ๊ลุงเสม เกยบำเพ็ญธรรมตวยกั๋น เกยเข้ากรรมตวยกั๋น เปิ้นเป๋นกั๋นเอง มียศถาบรรดาศักดิ์เน่อ เปิ้นเป๋นกั๋น ถ้าเกิดเปิ้นได้สวดมนต์ เปิ้นก็จะบอกหื้อตุ๊ลุงว่า นะ วันนี้สวดธรรมจักรเน่อ เปิ้นได้อู้ก้อมเอ้ยนะ วันนี้ทำวัตร ตุ๊ลุงก็จะได้โฆษณา กล่าวเอาครูบาอาจ๋ารย์เฮาตังหลายเน่อ วันนี้เฮาจะสวดธรรมจักรกั๋น ใผบ่คล่องก็เอาหนังสือมาตวยเน่อ เอ้ย ลุงเสมนี่เปิ้นเป๋นกั๋นเองนะ ฉะนั้นก็ลูกศิษย์ลูกหาศรัทธาญาติโยมเน่อ ไปจุไปจุมกั๋นเน่อ ใผจะไปร่วมทำบุญ ไปปู๋จงปู๋จาผ้าก้า ไปเป๋นเจ้าภาพสังฆาอี้นะ อาจจะทำบุญสัตตมวารปิดศพไว้ก่อนอี้ก่ะนะ เปิ้นก็จะกึ๊ดกิ๋นตาน กึ๊ดพระราชทานเพลิงศพกั๋นในกาลต่อไป อยู่ในความควบคุมของต้านเจ้าคณะตำบลเนาะ ในพระคุณท่านเจ้าคุณ พระวชิรภาวนาวิ เปิ้นเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า แล้วก็พระอาราม แล้วก็เป๋นเจ้าคณะตำบลตวยนะ อาจ๋ารย์มหาอำนาจ แล้วก็เจ้าคณะอำเภอตวย ตึงหมดอะ ตึงสงฆ์ ตึงสังฆมณฑล ตึงหมดอะนะ อันนี้ก็แจ้งเอิ้นหื้อศรัทธาได้ฮู้นะ เดี๋ยวจะลืม แล้วพูกเจ๊าตุ๊ลุงก็จะกล่าวธรรมกำเดิม คนฟังจะหลายหน่อยนะ ตี 3 พูกเนาะ เอา ศรัทธาญาติโยม ตอนนี้ตุ๊ลุงก็จะเอาว่าผ่อกั๋นเน่อ เนี่ย ผ่อเฮาก็หมั่นผ่อเน่อ หมั่นตรวจสุขภาพเน่อ สุขภาพจะดีตลอดปี๋นะจ๊ะ เอดู อันนี้นะ สุขภาพนี่สำคัญนะ ศรัทธาเนาะ เก้าวัดใก้บ้าน อันนี้แม่เดือนเพ็ญประสงค์มาเนาะ แม่เดือนเพ็ญ ทิมหมางหนองห้า น้ำบ่อหลวง เข้าทานเน่อ เก้าวัด ทำบุญเก้าวัด เก้าวัดใก้บ้าน อายุเพิ่มขึ้นต้องหมั่นเข้าวัด หื้อครบเก้าวัดยิ่งดี เป๋นมงคลกับชีวิต วัดตี้จะแนะนำหื้อ ญาติโยม และก็เกจิอาจ๋ารย์ นี่ ไม่หวัง เอา ข้อตี้นึ่ง วัดตี้นึ่ง วัดความดันวรวิหารเนี่ย โอ้ ความดันบ่แน่นอนเนาะ วันนั้นก็ไปวูบกำ ผู้หมอนัดทำแล้วตุ๊ลุงนี่ ความดันนี่มาเช็คผ่อนะ ศรัทธาญาติโยม เหมือนหน้าตาลายก้า เอาก็ฟังไว้ ศรัทธาญาติโยม ไปหมั่นวัดความดัน หมั่นเช็ควัดความดันคลื่นหัวใจ วันนี้แม่จันสม มณีจักร กับลูกใป๊ ลูกจายกับลูกใป๊ เปิ้นมาไหว้พระธาตุเนี่ย ก่ำลังลุงไป ก็อู้ตุ๊ลุงก็ได้นะ เพราะว่าตุ๊ลุงก็เปิดเพลงนำรายการแล้วเนี่ย แต่เจ๊ายังมาเนาะ เปิ้นไปวัดหนองตอง ว่าไปตี้ปัว วัดหนองตองมา แล้วก็โลดมาอีกวะ ก็ตังงานอยู่เมืองฝางนี่เปิ้นบ่ได้ฟัง บ่ได้ยิน เพราะว่าสถานีเปิ้นเปิดด้วยกั๋นเนาะ ก็ปันจุกอวยใจ๋ฮอมมา ฮอมก้าน้ำก้าไฟ แล้วก็ปันเปิ้นแล้วเรียบร้อย ก็ลุงดอยไปละนะ แม่จันสม มณีจักร หลังจากแม่สาวนะ เอ้า วัดตี้นึ่ง วัดความดัน วัดความดันวรวิหาร วัดความดันเน่อ วัดตี้สองเหรอ วัดเบาหวานวนาราม วัดเบาหวานวนาราม วัดตี้สองนี่นะ ไปหื้อมันมาไก๋เน่อ ความดันก้า เบาหวานก้าเนี่ย ไขมัน คอเลสเตอรอล อันนี้วัดตี้สามละ วัดคอเลสเตอรอลสีมาราม นี่ ในตั๋วเฮาเนี่ยหมดน่ะ วัดสี่ วัดไตรนะ วัดไตรกลีเซอไรด์นิเวศ นี่ อันนี้ไปตางใดหมดน่ะ นี่ก็บ่ใค่นั้นเหมือนกั๋น อ้าว วัดตี้ห้าเหรอ วัดหัวใจวนา วัดหัวใจรามาวิหาร นี่ วัดหัวใจ๋น่ะคือหัวใจ๋เนาะ เป๋นจังหวะ อี้นะ วัดตี้หก วัดสายตาวนาราม สายต๋านี่ก็สำคัญเน่อ ศรัทธา ตุ๊ลุง กันถ้าว่ามีแว่นต๋าอี้นะ บ่ได้หันเนาะ หันเนาะ วันนั้นก็ไปจ้วยงานตี้วัดต้นผึ้ง ปี้หนานภพ ปี้หนานสอนเนี่ย ปี้หนานสอนเปิ้นเป๋นมัคนายก ปอจ๋ารย์อยู่ตี้วัดตาศาลา ดอยปิงปู้นน่ะ เปิ้นก็มาจ้วยกล่าวจ้วยโฆษณากั๋นน่ะ ตุ๊ลุงลองวัด ลองอาศัยผ่อลอไหนน่ะ ผมเต๊ดมาละ เต๊ดมาขึ้นจังหวัดน่ะ ผมเอามาใส่เป่งลึ่งนี่ ผมโต้หันตึงไก๋ตึงไก๋กะ โอ้ อันถ้าว่าลุงเด้อเนี่ย ก็ได้มา หนานสอน ปู้น เปิ้นเป๋นจ๋ารย์อยู่วัดตาศาลา ศพลุง หก วัดสายตาวนาราม เจ็ดเหรอ วัดความจ๋ำวนารามเนี่ย มาวัดความจ๋ำเน่อ สัญญาไม่แน่นอน ความจ๋ำขี้หลงขี้ลืม แล้ววัดตี้แปดเนาะ วัดชีพจรบวรนิเวศ ดู วัดชีพจรบวรนิเวศ ชีพจรผิดปกติ เนี่ย ผิดปกติก็อี้นะ แล้ววัดตี้เก้าสุดท้ายเน่อ แม่เดือนเพ็ญแนะนำนะ วัดตี้เก้า วัดรอบเอวคุณาราม โอ้ เอวตุ๊ลุงมันใค่ปูไปก็แหะ เขาก็ว่าตุ๊ลุงตุ้ยแล้วปานนี้แอ๊กะ ความดันน่ะ มันขี้วูบนะ ในชีวิตนี่ก็ได้นอนวีวอสองเตื้อแล้วนะ ก็ว่าหมอก็ว่า 80 เปอร์เซ็นต์เนี่ย ไปอันโฮงงานหนักเน่อตุ๊ลุงเอ้ยนะ วันนั้นก็ไปตี้วัดบรรพตสถิต ไปกะเกมกั๋นนะกะ เปิ้นหาม เปิ้นเขาดื่มเขากะ ตุ๊ลุงแดงเนี่ย ตุ๊ลุงยองออกไป ออกไป จะมา ก็เลยมานั่งตวยตุ๊หลวงปู่ดอย วัดตี้เก้า วัดรอบเอววนารามเน่อ สุขภาพจะดีตลอดปีตลอดไป นี่ ขอบคุณแม่เดือนเพ็ญเน่อ ส่งข้าวประโกศมานี่ เอาละ ตอนนี้ไป ตุ๊ลุงก็ตั้งไว้กั๋นเน่อ อันนี้นะ มันจะเป๋นสังกะเดียว อันนี้มันจะเป๋นธรรม เอาเป๋นธรรมเนาะ เอาเป๋นธรรมก่อน เอาธรรมนี่มาว่าเนาะ ศรัทธา อันนี้เป๋นอันบรรยายธรรมเกี่ยวกับคดีโลกคดีธรรม ตี้ได้เกยเล่าไว้เนาะ อาจจะมีโฆษณาเป๋นบางอย่างเน่อ เพราะว่ามันอยู่ในยูทูบ เป๋นจะใดลองฟังเน่อลุงเน่อ ฟังก่อนเน่อ ธรรมหยังอี้นะ อ้าว ในบาลีเปิ้นก็บอกว่า นัตถิ โมหะสะมัง ชาลังติ นี่นะ ต่อจากนี้ไปต๋นตั๋วแห่งตุ๊ลุงก็จักได้น้อมนำเอาธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาแสดงจี้แจงหื้อแก่มวลหมู่ตายกตายิกาอี้เนาะ ต้านผู้ฟังกั๋นตี้อยู่บ้านตังจองนะ ตึงจายใหญ่น้อย อันมานั่งหยาดย้ายหยาดย้อย เป๋นถ้อยเป๋นกอง เปื้อว่าคอยสดับฮับฟังพระสัทธรรมเตสนา แต่ก็เพิ่มพูนสติปัญญาเนาะ เป๋นอันบ่อเกิดแห่งบุญกุศล ก็โดยเฉพาะอย่างยิ่งก็เจ้าทุกท่านทุกคนเฮานะ เปื้อว่าต่างน้อมก๋ายวาจ๋าใจ๋ จิตน้อมใจ๋ ก๋ายวาจ๋าใจ๋ เปล่งวาจ๋า ไหว้พระรับศีลเนาะ ไหว้พระรับศีลยามเจ๊า เฮาไปวัดไปวา เฮาก็ไปไหว้พระฮับศีลมาแล้วเนาะ แล้วก็เปิ้นว่ากราบลงสามครั้ง นึกถึงในใจ๋ว่า พุทโธ เม นาโถ นะ ขอถึงพระพุทธเป๋นตี้เปิ้ง ธัมโม เม นาโถ กราบถ้วนสอง นี่ก็ขอถึงพระธรรมเป๋นตี้เปิ้ง กราบถ้วนสามก็ สังโฆ เม นาโถ ขอนึกถึงพระสงฆ์เป๋นสรณะตี้เปิ้ง นี่นะ บ่ว่าจะประกอบพิธีกรรมอันใดอันนึ่ง แต่หัวใจ๋ของก๋านทำบุญตี้แต๊จริงก็จะขาดเสียบ่ได้ก็คือ ก๋านมีพระธรรมเตสนา นี่ ก๋านฟังน้ำฟังธรรมตี้ทำแล้วลง ก๋านฟังเตสน์ฟังธรรมเปิ้นก็ไปนิมนต์พระสงฆ์องค์สังฆเจ้ามาเตสน์เตสนา ขาดวัตถุสิ่งของอันอื่นบ่เป๋นหยังเอ้ยนะ แต่ว่าขาดก๋านเตสน์ก๋านธรรมนี่มันขาดบ่ได้ ฉะนั้นก๋านทำบุญทำกุศลทุกอย่างจะสมบูรณ์ และก็จะเกิดผลาอานิสงส์แต๊จริงก็คือก๋านฟังเตสน์ฟังธรรมเนี่ยเนาะ ศรัทธาเนาะ ฟังเตสน์ฟังธรรม ฟังพระธรรมเตสนา ก็คือเป๋นกำสั่งกำสอนขององค์สมเด็จพระบวรสัมมาสัมพุทธ เป๋นสิ่งตี้เคารพบูชาสูงสุดของหมู่เฮาจาวพุทธตังหลาย แม้ว่าพระพุทธเจ้าตี้เคารพพระธรรม พระธรรมคนเฮาก็เคารพกราบไหว้ เป๋นตั๋วแทนพระพุทธเจ้า แม้ปรินิพพานไปแล้วเนาะ สัทธัมโม คุกาตัพโพ ควรเคารพพระสัทธรรมเนี่ย เปิ้นมนุษย์ปุถุชน คนสามัญชน คนธรรมดาอย่างเจ้าข้าตังหลายนี่นะ ศรัทธา พระพุทธเจ้าเปิ้นตรัสว่า สัตวโลกเนาะ สัตวโลกก็คือ ผู้ข้องอยู่ติดอยู่ในโลกอยู่นะ แห่งวัฏสงสารเน่อ ศรัทธาเน่อ เหมือนฝูงนกตี้มันติดอยู่ต๋าข่ายของนายพราน ตี้มันได้หา แปลว่าหาตางออกบ่ได้นะ ติดข่ายนายพรานแล้ว หาตางออกบ่ได้ เปรียบเหมือนคนเฮาตี้ถูกกิเลสยึดไว้ อวิชชาคือความบ่ฮู้ ปิดบังอำพรางปัญญาไว้ ได้แก่ โลภะ โทสะ โมหะเนี่ย ตัณหาสามเหง้านี่ สามอย่างเนี่ยเป๋นตัณหาสามเหง้า ตี้ มาครอบงำในจิตในใจ๋ของหมู่เฮานะ แล้วเปิ้นบอกว่าก๋านฟังน้ำธรรม บ่ใจ้เป๋นเพียงว่าเป๋นพิธีอย่างเข้าใจ๋กั๋น โดยเฉพาะก็ไปนิมนต์ตุ๊เจ้ามาเตสน์ งานหยังก็ได้ งานศพก็ต๋าม งานหยังก็ต๋าม ส่วนมากก็คนตี้ร่วมงานเนี่ยมากั๋น มาตึงหนุ่มตึงสาว คนเฒ่าคนแก่ ก็บ่ค่อยมีสมาธิตั้งอกตั้งใจ๋ฟังธรรม คือความฉันทะปอใจ๋มีน้อยนะ จะเก็บเอาธรรมสาระในเรื่องเนื้อหาสาระต่าง ข้อคิดในคติธรรมตี้ตุ๊เจ้าเปิ้นมานำเตสนา มาพิจารณา โอ้ ก็มีน้อย ก็มีน้อย เมื่อว่าเป๋นเช่นนี้แล้วก็เข้าใจ๋ว่าในน้ำธรรมคำสอน จึงบ่ค่อยลึกซึ้ง ฟังมหาวิบากก็ดี 100 ครั้ง 1,000 ครั้ง บางคนนี่ก็ยังบ่สะดุ้ง บ่สะดุ้งหดหู่ กั๋วบาปกั๋วกรรมเลย กำว่ากุศลจึงลางเลือนไปนะ เลือนลาง บุญกุศลเป๋นกำติดปากของจาวพุทธเฮา บุญเป๋นจื้อของความสุขกาย ความสบายใจ๋นะ บุญนี่นะ กุศลก็หมายถึงความฉลาด ฮู้บาปบุญคุณโต้ษ ฮู้ความเสื่อม ฮู้ความตางเจริญ ตางเสื่อม ตางเจริญนะ จึงอู้ได้ว่าฟังเป๋นพิธี เป๋นประเพณีก็มีนะ อย่างมากก็ฟังเอาเสียงนะ เสียงจะ โอ้ กำนี้บ่อย เช่นว่าตุ๊เจ้าต๋นนี้ โอ้ย เตสน์ม่วนดีแต๊ นี่นะ เตสน์ม่วน ปอนเสียง เสียงขึ้นเสียงลงเปิ้น โอ้ เพราะไพเราะ นี่นะ ก็น้อยนักตี้จะได้ยินกำว่า โอ้ ธรรมะคติเตือนใจ๋ ธรรมะเรื่องนี้สอนแต๊ๆ มีคติแก่นสารแต๊ๆ เน่อ นี่นะ เข้าอกเข้าใจ๋ดีแต๊ๆ นี่นะ ฟังแล้วก็เกิดสติปัญญา คนส่วนมากก็บ่ได้ศึกษาอบรมนี่เนาะ ก๋านสดับฮับฟังมานัก ก็จะเข้าข่ายลักษณะกล่าวว่า ก๋านมาทำบุญเตสน์ในศพ ก็มักจะโยนไปหื้อใผ หื้อคนตี้อยู่ในหีบในโลงศพปู้นฟังอี้โด เช่น ไปเคาะข้างหีบศพว่า ฮับศีลเน่อ ฟังธรรมเน่อ อี้โด อันนี้เปิ้นเป๋นประเพณีก่อนเนาะ ว่าตุ๊เจ้ามาแล้วเน่อ ไปต่อยข้างโลงบุญก่อนนะ กุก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  ตุ๊เจ้าเปิ้นมาแล้วเน่อ ลุกมาเน่อ ไหว้พระรับศีลเน่อ เอ่ยจื้อตวยนะ เอ่ยจื้อคนต๋ายตวยนะ มาฟังแล้วบ่อยครั้งก็มีอย่างนี้ น่าคิดนะ เพราะว่าจาวพุทธเนี่ยแปลว่า ผู้รู้ ผู้เบิกบาน นี่ พุทธะนั้นแปลว่า ผู้ฮู้ ผู้ตื่น ตางตี้แต๊นั้นนี่ คนเฮาเป๋นผู้ดิ้นนะ ดิ้นอยู่ใน เฮานี่เป๋นอยู่ดิ้น ดิ้นได้ ต้วงได้ มีจิต มีวิญญาณครองอยู่ นั่นก็ต่างหากละตี้จะได้ฟังนะ คนเฮาตี้เปิ้นต๋ายไปแล้ว เปิ้นไปฮู้สังนะ Shopee ส่งฟรี 0 บาททั่วไทย การันตี คุ้มไว การันตี คนต๋ายไปแล้วก็หมดความฮู้สึก ไร้วิญญาณ ประดุจตอนไหม้ไปเหียแล้วนี่ บ่หือบ่อื้อ เอาไฟเข้าจี้เข้าเผาเข้าลุน เปิ้นก็ยังบ่ฮ้องเสียงโอ๊ยหยังสักอย่างนะ คือเปิ้นตอดจิตวิญญาณเล็งออกจากกายแล้ว บ่ฮู้สึกหยังแล้ว ศรัทธาเนาะ เอาหยัง เอาเงินร้อยเงินพันไปหื้อเปิ้นก็บ่สุขใจ๋ บ่ดีใจ๋เนาะ บุญกุศลตี้เขาได้ฮับ ดีหรือชั่วนั้น ตุ๊กข์หรือสุขนั้นก็อยู่ตี้กฎของกรรมแน่ กฎของเขาได้กระทำไว้ เมื่อยังมีชีวิตอินทรีย์อยู่ในเบื้องหลังเขาเนี่ยนะ ผู้ที่อยู่เบื้องหลังนั้นจะทำบุญเพิ่มพูนหนุนส่งโดยความฮัก ห่วงหาอาลัย เพื่อคลายความกังวล จะได้เบาบางใจ หายเศร้าโศกเสียใจ แล้วก็ทำตามจารีตฮีตฮองประเพณีของเจ้าปุตสืบกันมา นี่ ก็ในลำดับนี้เนาะ อันนี้เปิ้นก็จะลำดับในปริศนาธรรม ปัญหาธรรมในตางพระพุทธศาสนาเฮาเนอะ จะมีกำแปลตัวหนึ่งลง เกี่ยวกับเนื่องจากคนที่คนตายโดยเฉพาะ หมู่เฮาเจ้าปุตล้านนานี่ เกยหันแต่โบราณมาแล้ว คนที่เปิ้นใก้จะตายก็ดี ขั้นโคม่าก็ดี ผู้เฒ่าผู้ก็จะรีบนำดอกไม้ใส่มือคนป่วย ประนมมือไหว้เนอะ ไหว้เอ้ยนะ แล้วก็สอนดังๆ ว่า พุทโธ ธัมโม สังโฆ เนอะ พุทโธ ธัมโม สังโฆ เนอะนะ เพื่อระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์นี่นะ คือถึงหาบุญกินบุญตาน คือถึงว่าเฮาได้เกยกึ๊ดสร้างห้างแปงมันยังต้อง มันต้องปิ้นห่วงหาอาวรณ์ตังหลัง เนอะ เอาตังหน้าปิ้นไป พุทโธเนอะ ธัมโมเนอะ สังโฆเนอะ ไปใจ๋ๆ นะ ตังโลกเปิ้นถือว่านำดอกไม้ เราใส่มือนะ ตังโลกเปิ้นถือว่านำดอกไม้ แล้วก็ธูปเตียนนั้นไปใส่พระเกศแก้วจุฬามณีบนสวงสวรรค์ชั้นดาวดึงส์ปู้นเนอะ อี้ว่า เอาดอกไม้ เอาสวยดอกไม้ไปใส่ที่เปิ้นประนมมือนะ เอาสวยดอกไม้นี่นะ ไปปู๋จาพระเกศแก้วจุฬามณีบนสวงสวรรค์ชั้นดาวดึงส์ปู้นเนอะ ชั้นตาวดึงสาปู้นน่ะ ความหมายตังโลกเป๋นอย่างนี้ คดีตังธรรมเหรอ ความหมายตังธรรมเปิ้นถือว่า เตือนคนเป๋นเฮานี่เตียงบ่ตายเด้อนะ เตือนเฮาตายเนี่ยหลวง บ่หื้อคน หื้อหีบขนขวายทำบุญปู๋จาพระ จะรีบจ๋ำศีลภาวนาก็ทำเสียยังความตายนี่บ่มาถึงเต๋อ นี่แหละ เรียกว่าบอกตางสวรรค์ อาบน้ำศพแล้ว อาบน้ำศพ เปิ้นว่าอาบน้ำหอม เอาน้ำหอมมาอาบศพนี่ ตางโลกเปิ้นถือว่า ล้างเหื่อล้างไข้บ่หื้อมันมีมลมลทินซะว่า แต่ธรรมนั้นเปิ้นก็สอนหื้อฮู้ว่า หื้ออาบน้ำ อาบน้ำธรรมคำสอนนี่ น้ำอบน้ำหอมนี่นะ แปลว่าอาบน้ำธรรมคำสอนของเฮาตังหลายเนี่ยนะ ก็คือศีล สมาธิ ภาวนา นะ ชำระร่างกายวาจาใจหื้อใสสะอาด อันนี้ก็คือตางธรรมเนาะ แล้วก็หวีผมแล้ววะเนี่ย บางคนเนาะ ศพบางคน บางศพเปิ้นก็มีผมอะ ผมเนี่ยหวีไปตางหน้ากึ่งหนึ่ง หวีไปตางหลังกึ่งหนึ่ง ก็ตางหน้านี่มันบ่ค่อยมีอันนี้ อยู่อั้น ก็อันนั้นมันจูงควายไป แล้วก็จูง แล้วก็ข้างหลังกึ่งหนึ่งวะนะ อันนี้ตางโลกเปิ้นถือว่า หวีหื้อคนตายกึ่งหนึ่งแล้ววะ หวีหื้อคนเป๋นกึ่งหนึ่งวะ นี่ คนละครึ่ง แล้วก็หวีแล้วก็หักหวีนั้นขว้างหื้อวะ เอาทิ้งไป อันนี้ตางคดีธรรม เปิ้นว่าหื้อฮู้ เหมือนว่าเกิดมาแล้วต้องตาย มันของกู้กัน หนีบ่ป๊น เกิดกับตายเนี่ย มันหนีบ่ป๊น ว่าเกิดมาเต้าใดก็ตายเต้าอั้น พ่องก็เกิดมาอายุหมั้นยืนยาว 120 ขวบเข้าวาสาก็ยังมี แต่มันมีหน่อย 80 90 100 นี่ก็มี แต่บางคนนี่ก็ได้ 4-5 ปี 6 ปี 7 ปี บางคนก็เกิดมาหมอกฟ้าแมบยามเดียวเนี่ย แต่บางคนก็เสียตายให้อยู่ในต๊อง บ่ได้หันโลกอัน ใส่สักกำ อันนี้มันแล้วแต่กรรมไผบุญมันเนาะ เนาะ ก็นุ่งผ้าศพนี่แล้วนี่ มาตั้งนุ่งผ้านุ่งโคเนอะ นุ่งผ้านุ่งโคศพนี่ตกแต่งห้าง นุ่งผ้านุ่งโคศพนี่ก็ เปิ้นว่าเอาชายเงินผ้าเนี่ยไปไว้ข้างหน้า แล้วก็ข้างหลัง เนี่ย เงินผ้านี้ เอาไว้ข้างหน้าและข้างหลัง ตางโลกถือว่านุ่งของคนตายกึ่งหนึ่ง นี่ คนเป๋นกึ่งหนึ่ง นี่ เอาคนละครึ่งนำแล้ว แล้วผ้า ห่อผ้าขาวนี่เหรอ นี่ ธรรมะสอนหื้อมีสุจริตกายวาจาใจ ขาวใสบริสุทธิ์เหมือนกับผ้าขาวนั่นเอง นี่ แล้วก็เอาเงินใส่ปากนี่เหรอ ใส่หลายเหรอ ปาดเดียวแล้วก็ เอาเงินใส่ เอาเงินทองมาใส่บาตร ใส่ปากคนตายนี่ ตางคดีโลก ว่าสมมติว่าเป๋นกาเดินตาง การถขึ้นไปตางสวรรค์ โอ้ ถ้าขึ้นสวรรค์ก็เสี้ยงการถโดยสารอยู่นะ นี่ เพราะว่าถ้าตางคดีเปิ้นสมมติว่าเป๋นกาเดิน เป๋นการถโดยสารไปตางสวรรค์ว่ะ คดีธรรมแล้วบอกว่า หื้อสอนหื้อใจ๊เงินหื้อเป๋นประโยชน์ นี่ คดีธรรมนะ คดีธรรมเปิ้นกลับสอนหื้อใจ๊เงินหื้อเป๋นประโยชน์ นี่ แล้วก็แบ่งกินแบ่งใจ๊นี่เหรอ นี่ แบ่งกินแบ่งใจ๊หมายความว่าอย่างใด ก็เป๋นกำ เป๋นกำ เป๋นกำไห้ว่ะ เป๋นทุนทำบุญ ทำบุญสุนทาน เนี่ย เป๋นการทำบุญสุนทาน เป๋นกำไห้เนอะ อย่าตระหนี่หันแก่โตเกินไปนะ ตายไปสลึงเดียวก็เอาไปโตได้ เออ ก็แต่ละไว้หื้อหลานสืบแทนต่อไปนี่นะ ลูกหื้อหลานพี่น้องทะเลาะวิวาทกัน แย่งชิงกัน ตายก็มี เรียกว่ามรดกเลิศก็มีนะเนาะ อ้าว แล้วต่อไป เพราะว่ามัดศพนี่เหรอ ไอ้นะ ใจ๊เจิกสามเปราะนี่ เปราะว่ะ ใจ๊เจิกสามเปราะนี่ก็คือว่ามัดมือ มัดคอ มัดเท้า นี่ สามอย่างนะ สามเปราะนี่นะ ตางคดีโลกเปิ้นถือว่า บ่หื้อศพนั้นมันไกลมันกับหีบ กับหีบศพแตกอีกว่ะ ตางคดีธรรมเหรอ ตางคดีธรรมเปิ้นก็หมายความว่า ปุตตัง คีเว คีเจ เนี่ย เปิ้นว่าฮักลูกเหมือนเจิกผูกคอว่ะ เออ ฮักลูกเต้านี่นะ เหมือนเจิกผูกคอ ทานังปาเทนี่เหรอ อันนี้ก็ฮักสมบัติเข้าของเงินคำสัมปติกับเจิกผูกเท้า เจิกมัดตี๋นว่ะดู ภรรยาหัตเถนี่เหรอ ฮักภรรยาเหมือนเจิกผูกมือว่ะดู สามอย่างนี่นะ ศรัทธา เลิกว่าตัณหานะ เพราะว่าเลิกว่าตัณหาสาม เรียกว่าสาม แล้วก็เจิกสาม นะ ก็มามัดเอาดิ้นรนในวัฏสงสาร อะไรกันเนาะ ดิ้นรนอยู่ในวัฏสงสารเฮานี่แหละ แล้วเปิ้นก็ว่าปูฝากนี่ ฝากฮู้จักเหรอลุง ฝากอะ เอาไม้มาสับๆ ปิ้นฝากอะ เปิ้นว่าปูฝากหีบศพมีเจ็ดสี่ด้วยกันว่ะ มีเจ็ดสี่กลีบ มีเจ็ดสีก สับฟัน ปิ้นฮูปิ้นหัว คดีถือว่าหื้อเปลวไฟลอดขึ้นสะดวกว่ะ มันเผาง่ายดีไงเนาะ คดีธรรมเหรอ ธรรมเปิ้นก็สอนหื้อเดินตามตางวิสุทธิมรรคเจ็ดประการโด เดินตามตางวิสุทธิมรรคเจ็ดประการ ก๋ายบันไดสามขั้นนี่ เปิ้นมีขึ้นไดสามขั้นนะ ก๋ายบันไดสามขั้นก็เอาไม้หรือว่าเอาก้านกล้วยก็ได้ คดีธรรมเปิ้นถือว่าหื้อผีขึ้นง่ายว่ะ หื้อผีขึ้น นายลุงงาย ไปไหว้พระเกศแก้วบนสวรรค์ นี่ คดีธรรมก็หมายถึงสามภพเนอะ นะ คดีธรรมก็หมายถึงสามภพ ภพสาม หมายถึงภพสาม กามภพ รูปภพ อรูปภพ นี่ อันสัตว์โลกนั้นเวียนว่ายตายเกิดอยู่ในวัฏสงสาร แล้วเปิ้นตั้งศพละ ได้ยินหอมนุ่มหอมน้ำ ได้ยินดังเดินข้าเจ้า ในใจหนูนะ การที่ว่าตั้งศพนั้นต้องหันหัวไปทางทิศตะวันตกปู้นนะวะนะ ไปทิศตะวันตก ตางคดีโลกก็ถือว่านอนอย่างผีวะ นอนอย่างผี ตางคดีธรรม เปิ้นก็สอนว่าหื้อพิจารณา พิจารณาความเกิดแก่เจ็บตาย เกิดขึ้น ตั้งอยู่แล้วก็ดับไปนะ เหมือนกับพระอาทิตย์คล้อยเคลื่อนเลือนลับมืดไปฉะนั้น นี่ แล้วเปิ้นก็มาถึงจุดไฟไว้บนหัวศพ มีดอกโกมนะ เปิ้นตาม ตามตีนก็มี ตามหัวศพนะ คดีโลกเปิ้นก็ตามแตนไฟฟ้า บ่ใจ้ แตนไฟธาตุตี้ผู้ต๋ายเนี่ย หรือว่าโกผีวะ แยกกั๋นเนาะ ตามไว้เปิ้นโกผีวะ คดีโลกเปิ้นก็ว่าตามไว้แตนไฟ แตนไฟธาตุผู้ต๋าย หรือว่าโกผีนี่ ตางคดีธรรมบ่ว่า ตางคดีธรรมเปิ้นสอนหื้อคนเฮาเนี่ย เป๋นสำนึกโต สำนึกโตเนาะ สำนึกโตว่าจะใด ว่าอยู่หื้อสว่าง ไปก็หื้อสว่าง นี่ ไฟนี่นะ ไฟนี่ไปก็สว่าง มาก็สว่าง แจ้งมาแล้วก็แจ้งไป หื้อมีศีลมีธรรม จะไปมืด ไปมืดมามืดนั้นบ่ได้ ไฟนี่คือความสว่าง ถ้าไฟดับก็ดับวูบลุนเนาะ ดับไฟเป๋นหยัง เมื่อว่าพระสวดมนต์เสร็จแล้ว จุดขึ้นใหม่เนี่ย คดีโลกเปิ้นถือว่า คดีเปิ้นก็ถือว่าดับเสน่ห์จังไรเนี่ย ดับเสน่ห์จังไรหมด แต่ตางคดีธรรมเปิ้นหื้อนึกถึงตั๋วว่า ดับไฟคือต๋ายเนี่ย ดับไฟคือต๋าย ดับไฟคือเกิด ดับไฟคือเกิดมาสว่างเนาะ ได้พิจารณาถึงความเที่ยงมั่นของสังขาร มันเป๋นอนิจจัง ทุกขัง อนัตตา มีเกิดขึ้น ตั้งอยู่และดับ เป๋นของไตรลักษณ์เนาะ บ่หมั่นเที่ยงแน่นอนเนาะ แล้วเปิ้นก็ว่า ก๋านเคาะหีบนี่เหรอ เคาะหีบศพไปต่อย หมายถึงนะ คดีโลกเปิ้นถือว่าคนต๋ายมาฮับศีลฟังธรรม มาฮับศีลฟังธรรม ก็คนต๋ายเปิ้นฟังอะเนาะ เปิ้นบอกเจ้าเราดูว่า ตี้เปิ้นตุ๊เจ้าเปิ้นมาก็เตสน์ คนยังนั่นน่ะฟังอะ อันนี้เปิ้นคดีโลกเปิ้นว่า ไปขอหื้อคนอันผู้ต๋ายไปน่ะ ฮับศีลฟังธรรมไม่ว่า แล้วตางคดีธรรมนี่ละเปิ้นสอนหื้อคนเฮานี่เป๋น รีบไปทำบุญฟังเทศน์นี่นะ เสียยังมีชีวิตนี้อยู่นี่ ไปแล้วก็บ่มีโอกาสได้ฟังแล้ว เรียกว่า เรียกบ่ขาน วานบ่ฮู้ อี้นะ ต๋ายไปแล้วนี่ ไผจะไปฟัง เรียกบ่ขาน วานบ่ฮู้ ก็คือมันหืมอื้อละ เปิ้นจะเตสน์ธรรมหยังก็ต๋าม มาลัยโผด มหาวิบาก ได้ยินแล้วเนาะ เปิ้นเอาเตสน์หื้อคนยังฟัง ฉะนั้นจงอย่าประมาท สวดอภิธรรมนี่เนาะ ตางโลกเปิ้นเข้าใจ๋ว่าสวดหื้อผู้ต๋ายอะนะ คนตี้ต๋าย แต่ตางธรรมเปิ้นถือว่าเป๋นประเพณีตี้พระพุทธเจ้า เปิ้นไปโปรดแสดงธรรมหื้อพระมารดาปู้น จั้นดาวดึงส์ หรือว่าตาวติงสาปู้น แตนกาน้ำนม บ่ใจ้สวดหื้อคนตี้เปิ้นต๋ายฟัง เนี่ย สวด หื้อคนตี้เป๋นเนี่ยฟังเตือน คนตี้เป๋นน่ะอย่าลืมตั๋ว เนี่ย อย่าลืมตั๋ว ปิ๊กบันไดเลยเนาะ เนี่ย เปิ้นว่าปีนขึ้นได ปีนขึ้นไดนี่ เอาตังบนปีนตังลุ่ม เอาตังหัวปีนตังหางนี่นะเนาะ เป๋นคดีเป๋นอย่างใด ก๋านว่าเฮาได้พลิกบันไดนี่ เพราะว่าคดีโลกนี่เปิ้นถือว่า บ่หื้อผีจ๋ำตั๋วเองได้ บ่หื้อผีจ๋ำตั๋วเองได้นะ คดีตางธรรมเปิ้นก็สอนหื้อยึดมั่น บ่หื้อยึดมั่น มันก็คือของเฮา อันนี้ก็คือของเฮานี่ไปยึดมั่น แต่จริงมันบ่เตี้ยงแต๊แน่นอนนะ บ้านเกยอยู่ อู่เกยนอน หมอนเกยหนุน ก็จะต้องพลัดพรากไปเป๋นธรรมดา พลัดพรากจากกั๋นไป จูงศพนี่เนาะ เปิ้นนุ่งผ้าขาว คดีโลกเปิ้นก็ถือว่ามีหน้ามีต๋าว่ะ ถือว่ามีหน้ามีต๋าว่ะ คดีโลกนะ นุ่งขาวขาวนี่นะ บ่พราหมณ์ดอก คดีตางนี่ คดีธรรมเปิ้นก็ถือว่าลูกหลานจูงศพป้อศพแม่ ไปสู่สุสานป่าช้า หื้อได้ป๊นจากหม้อนรก สอนหื้อมีศีลมีธรรม จิตใจ๋ขาวใสสะอาด ว่าโลก นี่ ธรรมนะ แล้วเปิ้นก็ว่าเวรสามรอบนี่ เวรก็คือเอาศพเวนเมรุสามรอบนี่นะเนาะ โลกเปิ้นว่าขอขมาศพนี่ ขอขมาศพ ตางธรรมรอบเปิ้นก็หมายถึงว่า หมายถึงวัฏจักรหมุนเวียน กิเลสหมุนไปตามกรรม เพราะว่าตามกรรม กรรมหมุนหาวิบาก กรรมนี่หมุนไปหาวิบาก บ่มีตี้สิ้นสุดนะ ล้างหน้าศพนี่ลอ นี่ ก่อนตี้เปิ้นจะขึ้นกองฟอน หรือว่าเมรุ เปิ้นจะเอาน้ำเปล่าล้าง เปิ้นก็บอกว่าเอาน้ำเปล่าล้างหน้า หื้อใสสะอาดเหมือนน้ำบ่าเป้า น้ำบ่าเป้านี่น้ำสะอาดนะ ตักก็เต็ม ไม้ตักก็เต็มเนี่ย เป๋นน้ำบ่าเป้า ตางธรรมเปิ้นถือว่าหยัง ตางธรรมเปิ้นสอนหื้อมีสุจริตธรรม นี่ มีสุจริตธรรมเด้อ นี่นะ กายวาจาใจ๋หื้อใสสะอาด หว่านข้าวสาร เนี่ย มีหว่านข้าวสารด้วยนะ ตางโลกเปิ้นถือว่า ผีเนี่ยจะลุกมาเก็บกิ๋นข้าว ผีจะลุกมาเก็บกิ๋นข้าว ตางโลกนะ หามศพ ว่าหามศพนี่จะได้เบา จะได้เบาลง เปิ้นกึ๊ดว่าอย่างนั้นเนาะ สมัยครั้งโบราณนี่ ศพนี่เปิ้นจะหาม เปิ้นจะหาม ตางธรรมนี่เปิ้นก็พิจารณาว่า ข้าวสารนั้นก็คือเป๋นแก่นข้าว คือจะออกงอกเงยก็บ่ได้แล้ว เปิ้นเอาเปลือกมันออกหมดแล้วนะ คนเฮา ถึงแม้ว่า เปิ้นว่าคนเฮา ถ้าถึงแก่นนี่นะ แก่นคนนี่นะ แล้วก็จะต้องไป บ่ได้เกิดละ บ่ได้แก่ บ่ได้เจ็บตายฉันใด ข้าวสารจะหว่านเป๋นก้าได้นั่น นี่ ตุงนี่ลอ ตุงนำศพ ตุงสามหางเนาะ ตุงสามหางเนี่ยมันจะมีกุฏิ ตุงสามหางนี่ก็หมายความว่าเป๋นอันจาวพุทธต้องมีแก้วเจ้าตังสามประก๋าน นี่ มีแก้วตังสาม พระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นผู้นำนำตางเนี่ย ก็จะอยู่ไปนะ จะอยู่ไปมีพระรัตนตรัยจ๋นตลอดชีวิต เอาพระรัตนตรัยเป๋นตี้ปึง จะเยียะจะทำหยังมงคลต่างๆ แต่ไหว้พระรับศีลก่อนเนาะ พระรับศีลก่อน โอ้ จะจบนะหลวงเนาะ ขออำนาจคุณพระศรีรัตนตรัยพระเจ้าตังสามดวงนี่ว่า จงปกป้องฮักษาบรรดาป้อออกแม่ ท่าทุกท่าน ปราศจากทุกข์โศกภัย เจ็บไข้ได้พยาธิ มันหอมมันหายไป อยู่ดีอยู่ก้ำจูปู๋จาก้ำจุนพระพุทธศาสนาไปตลอดระยะยาวนาน ดังตี้ตุ๊ลุงได้แสดงธรรมมาเรื่องคดีโลกคดีธรรม ก็มาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติหยุดตี้ลง ปรุงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปเนาะ ศรัทธา คดีโลกคดีธรรม อันนี้ก็ตั้งไว้เมินละนะ เอามาเล่าสู่จู้กั๋นฟังไป เปิ้นแปลอย่างอั้น เปิ้นแปลเป๋นอย่างอี้นะ โอ้ ก็เป๋นคติธรรมเปิ้นอันเน่อ ก็ต้องขอขอบคุณศรัทธาญาติโยมตี้ฟังกั๋นไป เอาปอนธรรมนี่ก่อนเนาะ จะจบชั่วโมงแรก แล้วเดี๋ยวต่อชั่วโมงตี้สองจะเอาศึกมาทำกรรมเน่อ มาศึกเป๋นนิทาน ก็ยาวอยู่พ่องนะ เกยเล่าละ เอาปอนนี่ก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ยอบยั้งเดียวกั๋นเน่อ ชั่วโมงตี้สองก็มาฟังกั๋นต่อเน่อ เจริญปอน ที่นอนเหมือนกันคือโลก คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่จดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือพวกสัปเหร่อ เอาแล้ว ศรัทธาสาธุชน ญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกไป นั่งบนลำไปก็เจ็บหลังเจ็บแอวเอกอะนะ ยกย้ายไข้ตี เตียวไปเตียวมา ยืดเส้นยืดสาย น้ำลงคอก็มาอู้กั๋นต่อ ชั่วโมงตี้สองเน่อ นี่ต้านตังหลายก็ก่ำลังฟังรายก๋าน สาระธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง ต๋ามปกตินี่ก็จะเป๋นของอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็เนื่องจากว่าวันนี้เปิ้นไปสวดพุทธมนต์ตี้ อบต. เนาะ ก็เลยบ่สามารถตี้จะมาเข้ารายก๋านได้ ก็เลยมอบหมายถวายเวลา ตุ๊ลุงบริหารเวลาไปนะ ก็ขณะนี้ก็เป๋นเวลาอยู่ 16:09 เนี่ย 16:09 คือ 4 โมงกับ 9 นาที ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็จะมาอู้กั๋นต่อ วันพูกเจ๊าก็มาอยู่เน่อ ผัด ศุกร์ เสาร์ ศรัทธาญาติโยมก็อดถ้าดาฟังกั๋นไป เมื่อเจ๊าเมื่อจี วันนี้ศรัทธาญาติโยมตังหลาย อันอากาศก็บดดีเนาะ อากาศก็บดดีเย็นดี แดดเป๋นกำ ฮ้อนเป๋นกำ ก็ขอบคุณเน่อเจ้าหน้าที่ตี้เปิ้นฮับลิงก์สัญญาณไป เดี๋ยวจะเอาคนดอยนกยูงมาว่าหื้อกำกั๋นเน่อ เปิ้นส่งมา ใผก็เดี๋ยวถ้าฟัง ก็จุดด่างของพระภิกษุสามเณรเฮาเนาะ คนบ้านก็ต๋ามนะ ตี้เข้าร่วมพิธีต่างๆ เช่นว่า เปิ้นก่ำลังสวดมนต์อยู่ก้า อาจ๋ารย์เปิ้นก่ำลังปั๋นศีลปั๋นปอนนี่นะ เปิ้นก่ำลังหื้อโอวาทก็ดี ประธานสงฆ์นะ ตังใต้ตังปู๊นอู้กั๋นจ้อแจ้จ้อแจ้ ศรัทธาก็บ่ตั้งใจ๋ฟังดี ก็มันมีหลายข้ออยู่เหมือนกั๋นเน่อ ก็นำเรียนหื้อศรัทธาได้ฟังกั๋นนะ เปิ้นว่า นึ่ง อู้คุยกั๋นเสียงดังขณะตี้ประธานสงฆ์เนาะ ครูบาก่ำลังหื้อศีล ปาณาติปาตา เวระมณีนะ โอ้ ตังป๋ายแถวก็อู้กั๋นดัง เปิ้นหื้อสงบเงียบดู ข้อตี้นึ่งนะ ไปอู้กั๋นดังเวลาตี้ครูบาประธานสงฆ์ศีลนี่นะ สอง เวลาเปิ้นสวดมนต์นะ เปิ้นสวดมนต์ก็นั่งหลับไปก็มี เพราะว่าเปิ้นได้ตั๋วโตย ว่ามือถือสายสิญจน์ตกลงต่ ำ ตกลงต่ำไว้นะ เปิ้นเอายองบุนตักว่ะ มันต้องเอาไปประดับอกปู๊นนะ สายสิญจน์เนี่ยเป๋นสายศักดิ์สิทธิ์ดอก นี่ไปนั่งหลับเน่อ เนี่ย ข้อตี้สาม นมมือ เอานิ้วเกี่ยวกั๋น หรือเอาสางกั๋น อย่างปิ้งอย่างนั้นก็บ่เปิงนะ เหมือนกำมัดอี้ว่ะ ข้อตี้สี่เน่อ ตุ๊น้อยเขาฟังเน่อ ตุ๊น้อย ตุ๊โบสถ์ใหม่นะ สี่ อู้คุยเรื่องตี้บ่ควรคุยในขณะฉันภัตตาหาร เปิ้นว่าหื้อดักว่าเสียกิริยาวัตรเปิ้นมีโด ห้ามอู้กั๋น ห้ามอ้าปากกว้าง ห้ามเคี้ยว ห้ามเสียงดังจ๊อกแจ๊กแจ๊นะ แล้วก็ห้า ขาดเสียกิริยาวัตรบางข้อขณะตี้ฉันอาหารนี่ หก สวดมนต์เสียงบ่เข้าเปิ้น บ่จับกั๋น จ๊าพ่องเร็วพ่องบ่เต้ากั๋นนะ ตุ๊ลุงเขานี่มันขี้จับก็บ่เป๋นหยังนะ มันแต่ไปเอาโวยเปิ้นล้ำเปิ้นนี่นะ มันเสียงมันหลายระดับ เสียงเณรก็ไปอย่าง เสียงตุ๊ลุงก็ไปอย่างนี่นะ มันตึงประสานเสียง กั๋นเสียงเณรนี่ก็มันเข้าคีย์กั๋น เข้าคีย์กั๋น เสียงน้อยเสียงใหญ่ อย่างปี่ก้อยปี่ก๋างนี่นะ อย่างเปิ้นสวดเบิก เปิ้นเข้า เปิ้นเสียงน้อยแต๊เนี่ย มันมีตุ๊น้อยนี่ พระน้อยนี่ ตุ๊นะ อันนี้มันคีย์มันจับกั๋นเลย มันเป๋นเสียงแต๊ดนะ ข้อตี้เจ็ด บ่สำรวมต๋าเหมือนผ่อหาของแปลกๆ เนี่ย ก็คือ ตุ๊ลุงนี่ก็สวดมนต์นี่หลับต๋ากูเตอเนี่ย หลับต๋ากูเตอก็สวดไป สวดไป เณรเอาน้ำมาหื้อเนี่ย มันกูเฮาบ่หันน่ะเนาะ มันก็น้ำมาลุกตู้เย็น มันเอามานาบอันตี้ไหน สุมาไหนแกงเฮาสะดุ้งยะนี่ มันเณรเอาน้ำมาหื้อ มึนกำอะ ข้อตี้แปด ขู่ตะคอกหรือตำหนิเจ้าภาพ ผู้ไม่ค่อยรู้เรื่องเนี่ย มันความว่ามันเอิ้นเปิ้นเนาะ เอาด้ายมัดหัว สมมุติว่าเปิ้นนั้นสืบชะตาเนาะ ว่าอยู่ในกระโจมสืบชะตาเนี่ย เอาด้ายเขียนหัวกา ไปเอามัดคอ ไปเอามัดคอเนี่ย หัวเนี่ย ข้อตี้เก้าลงเนาะ จัดจ้านเก้าอี้นะ เปิ้นว่าจัดจ้านเก้าอี้เจ้าการ เก้าอี้เจ้าการเกินพอดีจ๋นน่าเกลียด นี่ 10 ฉีกซองปัจจัยดูข้างในต่อหน้าเจ้าภาพ โอ้ มันปึ้งนะเนี่ย มันปึ้งเลย มันบ่ใค่ปึ้งนะ มาฉีกซองเนี่ย ใส่หน่อย ขอเถิมหน่อยจ้ะ อันนี้ตึงมาเนาะ มาฉีกในห้องนอนเว้ย ฉีกห้องนอน ช่วยงานตี้หั้นตี้สุมาเด้อ อันนี้นะ กั๋นนำมาฉีกตี้ห้องนอน แต่ตอนใดเฮาว่าแหละ ว่าหยังดู มือไหว้นี่ สาธุ อันนี้ สาธุ โอ้ อันนี้ความสามารถของเฮาเอง ไปฉีกซองแล้วเรียกขวาบ ขอขวาบ แล้วก็ข้อตี้ 11 สุดท้ายลง แสดงกิริยาไม่พอใจเมื่ออาหารหรือว่าคนต้อนรับไม่ดีนะ ของกิ๋นก็จะหื้อนี่ แก๋งเห็ดถอบ เอาเห็ดถอบเฒ่ามันเลย จ๋างว่า จิ๊มว่า เนี่ยมันนึงว่าไปหมดนะ อันนี้มันกวนเนอะ เสีย วัตร อันนี้บางคน การสวดที่ไพเราะและน่าเลื่อมใส นี่ อันนี้การสวดนะครับเนี่ย หนึ่ง สวดเร็วหรือจ๊า คล้อยตามพระเถระผู้เป็นประธาน จะไปล้ำหน้าเปิ้นเด้อ จะไปล้ำหน้าเปิ้น เปิ้นเป๋นผู้ตี้ตั้งสูตรดีกะเฮาสอนตวย นำได้กึ๊ดหยังดู คนตี้เปิ้นตั้งสูตรนั่นนะ จะต้องใจ๊สมาธิขนาดนั้น จบสูตรนั้นแล้วเอาบทนั้น จบบทนั้นเอาบทนั้นเนี่ย เปิ้นเป๋นคนตั้งสูตรแล้ว เฮาเป๋นผู้ตาม สูตรปุ๊ดเนี่ยมันจะตี้เฮาดู สอง ยังไม่ชำนาญ ไม่ควรเปล่งเสียง ไม่ควรเปล่งเสียงดังเกินไป เนี่ย อีกอะ สาม การใจ๊สวดทำหื้อผิดและลืม เนี่ย ตั้งใจ๋สวดนะ สี่ การประนมมือหื้อสวยงามเหมือนดอกบัวตูม เนี่ย ดีกว่าปลายมือตก ปลายมือตกเนอะ ห้า สวดบ่ได้ สวดบ่ได้ เงียบเสียงดีกว่างึมงำ แต่กะ ก่อนนะ ตุ๊ลุงนั้นเปิ้นเอ๊ะกะ ตุ๊ลุงก็ว่า เอ๊ะ ก่อนเปิ้นจะได้กูสวดเอ๊ะ ว่าเปิ้นได้กูสวดเอ๊ะ โอ้ ฟังเขา โอ้ ว่าตุ๊เจ้าทำตุ๊ ลองฟังหัวเราะ มันใจ้ในอันนั้นนะ เปิ้น มันค้างหรือเปล่าเนาะ ก็เนี่ย กันได้ก็ไปว่าเหี้ย มันเอาเปิ้นสลัมมาผิดมาตบมาขี้ปุ๊ดกับเอี้ยนี่ อันนี้เป๋นนิสัยเฮายังสมัยเมื่อก่อนนะ บวชใหม่นะ ข้อตี้หกนะลูกนะ เสียงเข้าโพกบ่ได้ เสียงเข้ากับโพกบ่ได้นะ ควรลดเสียงลงก่อยๆ นะ เสียงหอมเข้าเปิ้นเอ้ยนะ ลดเสียงก่อยๆ เณรมีนี่ตุ๊นนึ่ง เณรใหญ่แล้ว สวดได้หมดนะ แต่มันเสียงโหลงเฮ้ย มันตึงเสียงมันโหลง แต่มันได้หมดนะ อันสวดนี่ได้ มันเสียงมันจับ คีย์มันจับนะกะ ตี้เจ็ดเนอะ ถ้าตนบ่สามารถ ควรเปิดโอกาสหื้อผู้อื่นดีกว่า โอ้ อันตั้งสูตรแม่นนะเอ้ยนะ เปิดโอกาสหื้อตนอื่นไป ข้อตี้แปด จะขึ้นบทสวดตี้ยาว อยากผ่อหาง ผ่อเคิง อ๋อ หางเคิง ผ่อสุมาเด้อ อันนั้นมันลำ อันดนตรีเนี่ย ผ่อหางแถวก่อน แต่ก่อนเนี่ยเคยมีประสบการณ์เนาะ ตุ๊ลุงเขาเปิ้นนิมนต์สวดอภิธรรมเหมือนกั๋น แล้วก็เอาด็อกเตอร์ เป๋นผู้นำนะ ตุ๊เจ้าเปิ้นเป๋นด็อกเตอร์ดอก เดี๋ยวก็ นะโมตัสสะ ภะคะวะโต อะระหะโต กุศลธัมมา อกุศลธัม ไปได้ น้องเก่งก็สวดเมืองนะนี่ สวดลูกทุ่งน่ะ มันหมอพอโลด กุศลธัมมา อกุศลธัมมา อัพยากตาธัมมา ก็แล้วก็เหตุปัจจโย ก็ว่ากั๋นเดี๋ยวจบอันนี้ อันนั้นเปิ้นเป๋นเรียกว่าสวดสังโยคนะ ตังเมืองกอกอะ ตังกรุงเทพฯ เปิ้นอี้หมดนะ ตังเฮาก็มีเหมือนกั๋นนะ ว่ามีนะ แต่เฮาบ่คล่องนะกะ เนาะ เฮาบ่คล่อง ข้อตี้เก้านะ สองข้อสุดท้าย จะขึ้นเสียงสูงหรือต้องคำนึงถึงผู้ช่วยสวดด้วยนะ อย่างเปิ้นสวดอันเนี้ยนะ สวดเป๊กตุ๊เจ้านะ สวดยัดนะ เสียงเปิ้นจับกั๋นดีดอก เสียงเปิ้นจับดีนะ ข้อสุดท้าย ข้อตี้ 10 กาลัญญะ คือผู้ไม่ควรเป็นผู้นำ กาลัญญะนี่นะ ไม่ควรเป็นผู้นำ จบสถาน ต้องกราบขอบคุณในเมตตาธรรมหลวงพ่อพระครูสันติเจติยากร หลวงพ่อวัดเกตการามเด้อ เปิ้นได้เมตตา ส่งมาหื้อตุ๊ลุงเมินละ ตุ๊ลุงก็บ่ได้มาตองสักเตื้อ ตอนนี้ตองแล้วเนาะ วัดเกตการาม พระธาตุจุฬามณีเจดีย์ คนเกิดปีจอเด้อ ไผจะไปไหว้นี่ เป๋นพระธาตุประจำปีจอนะ ปีมาเฮาเนี่ยนะ เนาะ เอาละ ตอนนี้ไปตุ๊ลุงจะเอาหมาศึกนี่ นี่แล้วก็โหลดทำลายเด้อ ศรัทธา ก็ลองฟัง เพราะว่าหมาศึกนั้นเป๋นเจ้าใด เกยเอามาเล่าละนะ หมาศึกกับลาต่าง แน่ ลองฟังเปิ้นเด้อ นิทานเรื่องนี้ให้ชื่อเรื่องว่า หมาศึก กับลาต่าง ลากับม้านี่มันตระกูลเดียวกั๋น แต่ม้านี่มันจะตั๋วใหญ่ตั๋วสูงเหลือลา ลานี่มันม้าแคะ ตี้แห่ลูกแก้วนี่ก็เป๋นลานะก้าเนาะ แต่ลานี่ทำงานนะ เปิ้นเอามาต่างเม่งก้านี่ ต่างโคต่างหยังใส่หลัง มันมีอานเนาะ หลังลาหันไป ลานี่แข็งแรงเนี่ย มันแคะเหมือนม้าแคะ ก็ไปหันก็ปีติกัดอก เปิ้นแห่ลูกแก้วนะ ตุ๊ลุงจังไปผ่อตั้งตี้วัดพระบาทผา เปิ้นปอยสร้างร่องเนี่ย เอาลูกแก้วไปขี่ แล้วก็เปิ้นหื้อมันติด นับจากว่ากองแตกอะ เขาท่าเน่อ มันน่าจะฝึกมาดีนะ อันมึงแม่ ลาเนี่ยนะ เอา จะเล่านิทานหื้อฟัง มีม้าศึกตั๋วนึ่ง ม้านี่ก็คือเป๋นม้าศึก เป๋นม้านักรบนะ เป๋นม้านักรบ คือหมายความ ไปฮบรบจับศึก เปิ้นก็ตกแต่งประดับประดาเครื่องสงครามอย่างเต็มยศ ดูงามสง่าราศี น่าเกรงขามแต๊ๆ ก็แต่กะศรัทธาญาติโยม คนเฮาเนี่ยธรรมดาเนี่ยลอ ลองมาผ่อลอ กำว่าแต่งตั๋วมอซอ โอ้ เป๋นคนธรรมดา แล้วก็แต่งชุดลอ แต่งชุดเป๋นทหาร ตำรวจก็ปุด โอ้ มันมีศักดิ์ศรีนำหนักนะ ศักดิ์ศรีนำหนักนะ ใส่ชุด ใส่เนกไทก็หวีผมเหลือมาบๆ ไว้นะเนาะ เป๋น โอ้ อันนี้ ผอ. เด้อ ท่าน ผอ. ยกมือไหว้นี่ กะหันตำรวจมาเนี่ย มันศักดิ์ศรีมันนั่น เสื้อ เครื่องนุ่งเปิ้นนะ ศรัทธา เปิ้นว่าชุดของเปิ้นนะ ประดับประดาเครื่องสงครามเหมือนม้าตั๋วเนี่ย ดูสง่าราศี น่าเกรงขามยิ่งนักเนี่ย มีอยู่หั้นวันนึ่งเน่อ ม้าตั๋วนี้นะ มันเดินไปต๋ามถนน ฟังเสียงกีบเท้ามันกระทบกับปื้นผนังก้องนี่ ปุโตดังไปทั่วบริเวณ สร้างความน่าเกรงขามหื้อกับผู้ตี้ปะได้หันเป๋นตี้สุดนะ มันฮกดังนะ กระลอบกระลอบไว้นะ เนาะ เมื่อมันเดินมาถึงบ่านาน มันก็ไปปบใส่ลาเนาะ ลานี่มันแบก อันนั้น ตางบุญหลังเนี่ยมันมีสัมภาระเต็มนักอึ้งเลยนะ ซึ่งก็มันบรรทุกภาระมานักอึ้งบุญหลังนะ มันจึงตะโกนออกไปนะ เจ้าม้าศึกตั๋วนี้นะ เจ้าจงออกไปจากหนตางของข้านี้ บ่าเดี่ยวนี้เอ้ยนะ อ้าว เจ้าจงออกจากเส้นตางตี้ข้าจะเตียวเดี๋ยวนี้ มิฉะนั้นเจ้าจะโดนตี๋เป๋นแน่แต๊ เจ้าม้าศึกนี่ไปลอ เอิ้นก็คือตะโกนไปนั่นนะ โอ้ เจ้าลาได้ฟังวาจาอันโอหังนะ ของม้าศึกเช่นนั้นก็บ่อยากจะต่อรองเถียงกับเปิ้น ไอ้เนาะ เปิ้นมียศถาบรรดาศักดิ์ เฮามันต่ำต้อย จึงรีบหลบอยู่ตางข้างตางอย่างเจียมเนื้อเจียมตั๋ว เนี่ย คนเฮาเนาะ มันอนิจจัง ทุกขัง อนัตตา บ่แน่นอน วงจรชีวิตของเฮาเนี่ย วันนี้เฮาเกิดได้ดีขึ้นสูงไป วันหนึ่งเฮาก็ต้องมีตกต่ำเหมือนกั๋นนะ สูงได้ก็ต่ำได้ เนี่ย มันจะเหมือนกั๋นลูก ในเวลาต่อมาเจ้าม้าศึกผู้ทะนงตั๋วตนนี้นะ มันก็เข้าไปโลมสงครามกับ แต่ว่าโจคฮ้าย โจคฮ้าย เนื่องจากว่าต๋าของมันไปเกิดโดนลูกธนูยิงใส่ต๋ามัน จุนบอดไปข้างนึ่งว่ะ โด โอ้ โดนธนูเสียบเข้าตี้ต๋า เลยเหลือต๋าข้างเดียว โอ้ ตางกองทัพก็เลยปลดประจ๋ำก๋านเลย ปลดออกจากหน้าตี้เลย นี่ แล้วก็ไปขายหื้อแก่จาวบ้านคนนึ่ง ซึ่งเลี้ยงดูมันอย่างอดๆ อยากๆ ว่าดู โอ้ เกยได้อยู่ดีกิ๋นดีอะแหละ เกยได้อยู่ดีกิ๋นดีนี่ แล้วก็มาอดๆ อยากๆ ร่างกายของมันก็ผ่ายผอมซูบผอมไป ดูเป๋นน่าเวทนายิ่งนักว่ะนะ เจ้าม้าศึกตั๋วนี้นะ กลับตาลปัตรไป แล้วก็มีอยู่หั้นวันนึ่ง เจ้าลาตั๋วเนี่ยนะ มีอยู่หั้นวันนึ่ง เจ้าลาต่างตั๋วนี้ก็ไปปะใส่เจ้าม้าศึกโดยบังเอิญ แล้วก็เจ้าม้าศึกตกอยากโดยบังเอิญนะ มันก็เลยเอ่ยปากอู้กับเจ้าม้าศึกว่า สวัสดี เปิ้นผู้ยิ่งยโสของข้า เหตุไฉนใหญ่เล่า เจ้าถึงมาตกอับอย่างนี้เล่า เนี่ย แต่ข้าก็ตึงคาดการณ์ไว้ล่วงหน้าแล้วว่า สักวันหนึ่งเน่อ สักวันหนึ่งเจ้าก็จะต้องตกต่ำลง เพราะว่าบ่มีไผที่จะยืนยงคงพันอยู่ตลอดกาลได้ดอกเอ้ย เอ้ย เนี่ย เพราะว่ามันมีขึ้นแล้วก็ต้องมีลงนะ มันเป๋นอนิจจัง คนเฮา เหมือนเฮาตึงวันนี้กะ ศรัทธานะ มันจะหนุ่มตลอด มันก็แก่เฒ่ามา แก่เฒ่ามา เกยมีก๋ำลังวังชาหนักหลายเนาะ ขึ้นดอยปิ้นมอน ปิ้นมอนสมัยแต่ก่อนเนาะ ครบโมงนี่ควักคุย ควักคุยยะ เดี๋ยวนี้กีบนี่ก็กินบ่ได้ ศรัทธา มันเขียว เปิ้นว่าเนาะ ขึ้นห้วยดอย โป้โต ดอยไหนมันได้ขึ้นไปหมดอะ หาบหนอก ตัดไม้ตัดตอกเอ้นะ เย็นกันอย่างฟ้าผ่าลมก่อนเนาะ แล้วเดี๋ยวนี้ลอ อ่อนแฮงก๋ำลังไป ก๋ำลังเฮาก็ถดถอยไป แล้วก็ภูมิต้านทานเฮาเนี่ยนะ มันอ่อนไป นี่เปิ้นว่า โป้ต้มก้อนนี่ป้อนะ เหล้ามาขวดมาล่อลอไอ้โด ไอ้อื้อนะ ไอ้เนี่ย เอาล่อแล้วมาขวดเนี่ยเมา ไอ้นี่ ตาเลยอันน่ะ บ่าเดี่ยวนี้ บ่าตัวสองตองนี่ บ่าตัวเมาหัววนๆ ภูมิต้านทานเฮามัน ก๋ำลังเฮาเริ่มดุมเฮามันอ่อนไปดู ศรัทธาเนาะ นะ มาศึก มานี่ก็จบลงไปเนาะ จบลงไป ละครเรื่องนี้เปิ้นสอนให้ฮู้ว่า ยามเมื่อเฮามีอำนาจนะ อย่าได้ยิ่งพยองพองขุน อย่าทะนงโตเป๋นอันขาด เพราะว่าเมื่อใดเฮาหมดอำนาจลงไป ก็จะบ่มีไผเขาจะมาเมตตาสงสารเด้อ จะมีแต่ผู้คนที่มาสาปแช่งซ้ำเติม เจ็บช้ำน้ำใจยิ่งขึ้น จบ ศรัทธา นี่นะ เมื่อได้ดิบได้ดี ใหญ่เป๋นโตอย่างเปิ้นเนี่ย ก่อนเนาะ โอ้ สมัยเมื่อก่อนเฮาอำนาจเนาะ ไอ้นะ ได้เป๋นอันเป๋นอันนี้ โอ้ คนไหนก็เข้ามา โขขึ้นได้ มีหวังแฮง ได้หื้อมาเซ็นอันนั้นเซ็นอันนี้ไป ตาหุนตางกะ ไอ้นะ เฮามียศมีอำนาจเดียวไอ้นะเนาะ นะ ลองกะ มียศเสริมยศ มีลาภเสริมลาภ เวลาเฮาปลดเกษียณไป โอ้ รถตี้เกยติ่มติ่มโพมีแล้ว อ้างว้างแล้ว เดียวดาย นี่ สปอตไลท์จะส่องกัดเอาอะเนาะ เนาะ อันนั้นเนี่ยจะไปประมาทซะนะ เฮาก็มาไปหยิ่งพยองพองขุนนะ ยามเมื่อมีอำนาจวาสนานะ ก็ ผานีไปนั่นน่ะ ศรัทธาญาติโยมทั้งหลาย การเฮาบ่ายศบ่าอำนาจลองกะ เฮานี่มันจะว่าจะอยู่ตลอดรอดฝั่ง บาง มันก็ต้องมีวันหนึ่งที่เฮาจะต้องลงจากตำแหน่ง คนที่จะมาแทนอาจจะดีกว่าเฮาบริหารนั้นก็ว่าได้ คนรุ่นใหม่นะ เอา ตอนนี้ว่าอันนี้ทำกำนี่ก็เนอะ ศรัทธา เวลาที่มีปะเลอะเนาะ ปุ้นเนาะ ชั่วโมงที่สองว่าจะว่าธรรม เฮาก็อัน จะเอาข้อคิดเนอะ เอาเรื่องเวลาก่อนเนาะ เฮาอยู่มาตึงมื้อตึงวันเนี่ย หลวงเอ้ย เวลามันเต้ากั๋นหมด มันมีลำเอง เวลาคนตุ๊กข์ก็เต้าเดียวกั๋น เวลาคนรวยก็เต้าเดียวกั๋นนะ มันจะว่า โอ้ เวลาคน ก็มันยังหนักล้ำเหลือ ไอ้ได้ฮับจ้างอ้างบ่ายจัดหลาย เวลาคนรวยอะ กำเดียวก็ถึงนะ มันใจ๋ มันเต้ากั๋นหมดนะ เวลาเป๋นสิ่งเดียวในโลก ตี้ทุกๆ คนได้ฮับเสมอ บ่มีใผได้เปรียบ บ่มีใผเสียเปรียบกั๋นเลย เนี่ย แม้แต่คนเดียว มันเต้าเดียวกั๋นหมด เต็งก็เต็งเหมือนกั๋นหมดนะ แต่ใผจะใจ๊เวลาแต่ละทีแต่ละนาทีอย่างมีคุณค่า เนี่ย อย่างคุ้มค่ากว่ากั๋นนี่แหละ เป๋นเรื่องตี้น่าคิดนะ ศรัทธา บางคนนะ บางคนเนี่ย เปิ้นลุกมาเมื่อเจ๊า แตกตื่นมืนต๋า ปืดออกหู ล้างหน้าล้างต๋า ไปเยียะก๋านแล้วเนาะ ไปเยียะก๋านนี่หอมเนี่ย มาย้ำลุกแล้วดู เปิ้นไปมาแล้ว เปิ้นปอได้มาหอมแล้ว มันได้ลุกเลยอะเนี่ย คนเฮามันลุกเต้ากั๋นก็เพราะว่ามันคักนะเนาะ คักมันหมันเต้ากั๋นนะหลวงนะ เนาะ แล้วก็เฮาก็ต้องผ่อคนเฮาตังหลายตวยว่า เปิ้นเฮาตึงโลกเนี่ยนะ พระพุทธเจ้าเปิ้นได้ตรัสสอนไว้ว่า สัพพสัตว์ตึงโลกตึงล้วนแต่เป๋นเปิ้นร่วมตุ๊กข์ เกิดแก่เจ็บ ต๋ายได้เวลาเดียวกันหมดนะ มีเวลาเต้ากั๋น แล้วก็มีเวลาที่ว่ามีอนาคต คือมีเกิดขึ้นมา แก่ขึ้นมา เจ็บขึ้นมา แล้วก็เฮาก็ต้องต๋ายเนี่ย อันนี้เป๋นตูดนะ ศรัทธาญาติโยมตังหลาย เตวะตังห้าเนี่ย เกิดแก่เจ็บต๋ายของเฮาเนี่ย เฮาจึงควรคิดในตางสิ่งที่ดีงามเนาะ แก่เปิ้นร่วมโลกเดียวกั๋นนะ เปิ้นว่าคนเฮามาปะกั๋นเนี่ย เหมือนกับเฮาขึ้นรถไฟ ครูบาดอยก็ตุ๊ลุงดอยเปิ้นว่านะ ขึ้นรถไฟอะ ขึ้นเหมือนกั๋นหมดนะ บนรถไฟอะนะ มีสัพพะเนาะ มีหยัง มีแผวแอร์ มีสัมภาระหยังกู้สิ่งกู้อย่างนะ เป๋นของในอันรถหั้นหมดนะ รถไฟขบวนหั้นนะ ต่างขึ้น ขึ้นตี้หั้น ชานชาลาหั้น หั้น แล้วใผจะลงตี้ไหน ลงไปนะ อาจจะจอดป้ายหน้าเนี่ยเนาะ ลงไป ไปจากตั๋วเก่านะ แอร์หยังเย็นหยังไปอะ คือว่าลงสถานีไหน ก็บ่ได้เอาหยังไปสักอย่าง เมื่อเฮาเกิดมาแล้ว เฮาล้มหายต๋ายจาก ก็เอาหยังไปตวยบ่ได้สักอย่าง เข้าของคำสัมปติ แก้วแหวนเงินทองนะ เอาก็เอาไปตวยบ่ได้ สิ่งที่เอาไปตวยได้ก็คือบาปกับบุญ ขาวกับดำ มีนี่บทหนึ่งเด้อ เปิ้นว่า เฮามาคนเดียวก็ไปคนเดียว โลกทั้งสากล หมดทั้งสากลละโลก คนหลายเป๋นคนเดียวทั้งนั้นนะ บ่มีกู้สองเลยแต่ไปนี่นะ จะว่าลูกสักคนนะ ลูกสักคนหนึ่งก็บ่มี สามีสักคนหนึ่งก็บ่มี ภรรยาคนหนึ่งก็บ่มี ต่างคนต่างมา ก็ต่างคนต่างไป ต่างคนต่างต๋าย ต่างคนต่างเกิด ว่าหั้นดู เอี้ย ศรัทธาญาติโยม เอามันต่างคนต่างมา ต่างคนต่างไปกั๋นนะ เกิดเจ็บต๋ายนี่ก็เป๋นธรรมดา แล้วก็ศรัทธาญาติโยมตังหลาย เมื่อว่าเฮาแน่นอนอย่างอี้ก็คุณงามความดีไว้นะ พระพุทธเจ้าเปิ้นสอนว่า เฮานี่มันเป๋นปืนกั๋นหมด รวมเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด อยู่กั๋น เฮาก็อยู่กั๋น ฮักกั๋นแปงกั๋นโดยความฮักนะ โดยความฮักได้ หื้ออยู่กั๋นโดยความฮัก อยู่กั๋นโดยความเมตต๋า อยู่กั๋นโดยความปรารถนาดีต่อกั๋นและกั๋น กับเปิ้นมนุษย์ตังหลายทุกวันเวลาด้วยแน่ ก็คือว่าใจ๋เขาใจ๋เฮาอะเนาะ เฮาเกิดมาเนี่ยเปื้อคุณงามความดี คุณงามความดีงามเนาะ บ่ใจ้ว่าเฮาเกิดมาเปื้อก๋านทำลายกั๋น เฮามาเปื้อความดี ความงาม เมื่อเฮาบ่ได้เกิดมาเปื้อ เฮาบ่ใจ้ว่าเกิดมาเปื้อทำลายกั๋น แต่เฮาเกิดมาเปื้อจ้วยเหลือซึ่งกั๋นและกั๋น สร้างสรรค์หื้อมีความสุข ความเจริญสมปรารถนาเน่อ ศรัทธาเน่อ คนเฮาได้อยู่ใก้กั๋น สนิทชิดเชื้อกั๋นก็ต๋าม ก็แป๋งจิตแป๋งใจ๋ ปูนหัวใจ๋หื้อกั๋นนะ จะไปอิ่มหน่ายกายจังกั๋นเนี่ย เปิ้นว่านะ อกเขาอกเรา นี่ อกเปิ้นอกโตก็เหมือนกั๋นนะ เปิ้นว่าเฮาต้องก๋านความสุขอย่างใด เปิ้นก็ของก๋านความสุขอย่างเฮานั่นแหละนะ ก๋านเกลียดความตุ๊กข์ จังความตุ๊กข์อย่างใด เขาเกลียดความตุ๊กข์ความยากอย่างเฮานั่นเนาะ แล้วก็สิ่งตี้เฮาบ่ชอบสิ่งนั้น เขาก็บ่ชอบเหมือนเฮานะ มันก็เหมือนกั๋นน่ะ เขาใจ๋เฮาก็เหมือนกั๋นน่ะเน่อ ศรัทธาญาติโยมหลายเนาะ เอ้า แล้วก็เฮาความปรารถนาดีผู้อื่น มีความปรารถนาดีต่อผู้อื่น เวลาเฮาปะใผก็ดี เฮาก็มีความนึกว่า ขอหื้อต้านเป๋นสุขเน่อ เห็นเนาะ ปรารถนาดีเนาะ ขอหื้อต้านปราศจากโศกเศร้าเหงาหมองหยังเน่อเนี่ย ความเดือดร้อนก็ขออย่าหื้อมีแก่ต้านเน่อ ขอหื้อต้านเจริญหน้าในชีวิตก๋านงานเน่อ เนี่ย แค่นี้เต้าอั้น เฮาก็สบายใจ๋แล้ว เปิ้นอวยปอนเฮา เฮาอวยปอนเปิ้น แฮปปี้เบิร์ธเดย์ เฮ้อ บ่ใจ้ มันก็คือไปปูนโดศรัทธาเนาะ ปรารถนาดี ปรารถนาดีต่อกั๋นและกั๋น คนเฮากั๋นปะกั๋นนะ ยิ้มแย้มแจ่มใสแต่กั๋นนี่ มันโม่น กั๋นแป๋งหน้าจังงังใส่กั๋น ผ่ออย่างหน้า ตอนนี้ปุตโตอย่างโง่โศก อันนี้ก็ม่วนอะเนาะ เฮากึ๊ดอย่างใดอย่าง เปิ้นว่ากึ๊ดอย่างใดก็ได้อย่างอั้น แน่ ถ้าเฮาคนอื่นสบาย เฮาก็สบายไปตวย ถ้าหากว่าเฮากึ๊ดคนอื่นเดือดร้อน เฮาก็จะต้องตุ๊กข์เดือดร้อนเหมือนกั๋น ศรัทธา มันจะย้อนมาใส่ตั๋วเฮา เฮาก็ละชั่วทำแต่ดี ละชั่วทำแต่ดีก็หมายถึงว่าเฮาควรตี้จะกึ๊ดหยัง อู้หยัง ทำหยังตี้เป๋นไปในตางเหตุโหดดุร้าย แต่ก็ควรจะกึ๊ด จะอู้จะทำในสิ่งตี้เป๋นคุณ เป๋นบุญ เป๋นประโยชนะแก่ชีวิตของเฮา และก็ผู้อื่นอย่างโดยแท้จริง นี่เปิ้นว่านะ แล้วก็ บ่ใจ้ละ สอนตนก็มาว่าสองตั๋ว สอนตนเองเนาะ หลวงเนาะ สอนตนเอง สอนตั๋วเก่า พึงสอนตัวเองว่า บ่มีหยังดีขึ้นจากความโกรธเนี่ย ความโกรธ ความเกลียด ความขี้เหี่ยน โมโทโสดีอย่างเดียว เปิ้นว่าตำน้ำพริก ตุ๊ลุงทองว่า ตำน้ำพริกนี่ ปุโต มึงใส่นี่ ปุโต เหล็กเว้ยได้กั๋นเนาะ อันความโกรธ ความเกลียด ปุโต จักตอกก็เสียวหมดละหลวง สารเข่งสารก๊วยก็เป๋นแก่นเป๋นลาย ก็มีความโกรธความเกลียดนะ ขี้หมิ่งนี่นะ คนเฮาเนี่ยลองผ่อละหลวง ลองกึ๊ดผ่อละ ไผไปแป๋งวาวนะ คนฮ้อนแป๋งวาวเนี่ยมันได้ความนะ มันใจ๋เย็นเนาะแป๋งวาวน่ะ มันโตเบาอย่า โอ้ จะได้มาเป๋นแก่นเป๋นในบรมแจ่มให้มันดีนะ คนใจ๋นิ่มใจ๋หมั่นแต๊ๆ เนี่ย โอ้ มันกระตำเป๋นแต๊ๆ นี่มันได้ ตุ๊ลุงนี่ก็อัน อายุนะ แต่มันงามอะ มันจื้อเก่าไหม เป๋นหน่วยอุ้มลุ่มอย่างเข้ากองอะนะ แป๋งวาวนี่ มันต้องคนใจ๋เย็น ใจ๋เย็นเหมือนน้ำแม่กกอย่างเปิ้นว่าเนาะ บ่มีไผ บ่มีหยังดีขึ้น เมื่อว่าความโกรธ ความเกลียด โมโหโทโสอะ ตะวันขึ้นมาบมาบ ให้เขาขึ้นมาบมาบ ตะวันก็บ่สุก อย่างลุงทองว่านั่นแหละ ความเกลียดพยาบาทจองเวรผู้อื่น นอกจากจะเป๋นผลร้าย ตี้มันจะย้อนกลับมาทำลายความของจิตใจ๋ของคนนั้นเองนะ เปิ้นมันก็จะย้อนมาใส่เฮาเอี้ยนะ แล้วก็อย่างหนึ่ง เฮามีพื้นฐาน พื้นฐานตี้แท้จริงของชีวิต ความตี้เป๋นพื้นฐานในการพัฒนาชีวิตหื้อดีขึ้น หื้อขึ้นสู่ความดีงาม ก็คือความฮักในพระรัตนตรัยนะ พระรัตนตรัยก็คือแก้วเจ้าตังสามประก๋านนะลูก คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ย แล้วก็เฮาก็ฮักพระพุทธเจ้านะ ฮักพระธรรมเจ้า ฮักพระสงฆ์เจ้า ชีวิตก็จะบ่งอนแงนคลอนแคลน บ่หวั่นไหวโดยสิ่งตี้มากระทบเนอะ ฮักพระพุทธเจ้า ก็ฮักพระพุทธเจ้าก็คือนึกถึงคุณของพระพุทธองค์บ่อยๆ แล้วนำมาทับแนบสนิทไว้ในใจ๋ของเฮา จิตของเฮาก็จะอยู่กับพระพุทธเจ้า ผู้มีความกรุณาดุจมหาสมุทร มีน้ำพระทัยตี้บริสุทธิ์ แล้วก็มีปัญญาฮู้แจ้งในอริยสัจธรรมสี่ประก๋านเนอะ ศรัทธา อันนี้ฮักในพระพุทธเจ้า แล้วฮักในพระรัตนตรัย ฮักในธรรมเป๋นจาใด ฮักพระธรรม ฮักในพระธรรมนั้นก็คือหมั่นศึกษา ฮ่ำเฮนนำธรรมคำสอน เอาธรรมะนี่นะ หมั่นศึกษาพระธรรม เอาธรรมะมาเป๋นดุจกระจก ดุจกระจกส่องเงานะ คอยตรวจตราความผิดพลาดในหลักธรรมมาปรับปรุงตนเองเสมอเนาะ ธรรมะประทีปนะ ศรัทธาญาติโยม คนเฮาในการเฮาอยู่กั๋นนี่มีธรรมะนี่อยู่กั๋นได้เนอะ อยู่กั๋นเนี่ยมันได้แต๊ๆ กั๋นเฮามีนำธรรม ธรรมะอยู่ด้วยกั๋นนี่มันได้ เปิ้นว่าธรรมะเสมอกั๋น ศีลเสมอกั๋น ปัญญาเสมอกั๋น ศรัทธาก็เสมอกั๋น นี่อยู่กั๋นได้นะลุงเนอะ กั๋นว่าผัวไปตังหนึ่ง เมียไปเนี่ย มันก็บ่รอดอะนะ ธรรมะคือแสงประทีป ประทีปก็คือเตียนไฟส่องแสงสว่าง ส่องทางมรรคา ในการใจ๊ธรรมะเป๋นหลักปฏิบัติในชีวิตประจำวัน ก็เหมือนเฮามีดวงประทีปส่องทางนี่ หื้อเฮาหันหนตางเตียว บ่ ประพาส เดินไปอย่างเรียบร้อย ก้าวปี ชีวิตเฮาก็จะบ่ตกต่ำนะ ศรัทธาญาติโยมตังหลาย ชีวิตเฮาก็บ่ตกต่ำ ก็ธรรมะมันเป๋นเกราะกว่าป้องกันภัยนะ คนเฮานี่ถ้ามีธรรมะนี่ป้องกันภัยนะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า ธัมโม หะเว รักขะติ ธัมมะจาริง นะ ธรรมย่อมฮักษาผู้ปฏิบัติธรรม ผู้ธรรมเนอะ นะ ผู้ใดปฏิบัติประพฤติธรรม ธรรมะย่อมฮักษาผู้นั้นหื้อได้อยู่รอดปลอดภัย เฮาก็จึงควรจะนึกถึงพระธรรมอยู่ไว้เสมอ นะ และเฮาก็ต้องฮักแต๊โตย ฮักแต๊อย่างใด พระธรรมบอกว่า พระธรรมนะ ธรรมคำสั่งสอนนะ ธรรมะของพระพุทธเจ้าเปิ้นสอนว่า หื้อ ลูกเอ้ย เนี่ย การดื่มน้ำเมาก็ดี โอ้ เดี๋ยว มันใจ๋ มันจบก่อนนะ มันจะมีโตษ การดื่มไอ้อือเนี่ยนะ ตางเมืองฝาง แต่แม่อาย ปอเล่งลงเขา เพราะว่าไอ้เวิ้ง มันว่าเหมือนกันได้ ไอ้เวิ้งก็เวิ้งได้นี่เนาะ เมามาเนี่ยมัน โอ้โห ลักโฮ่จนเวิ้งหมด มันตูโฮ่เวิ้งหมดอะ เมื่อก่อนเนี่ยตูโฮ่เฮ โฮ่ฮีเนาะ เฮาว่าผ่อเมื่อก่อนเนี่ย ปิ่นตี้หมอลงได้ เฮาว่าผ่อแอ่วปอยหลวงก่อน เฮาว่าขี้เหล้าตี๋กั๋นน่ะ โอ้โธ่ การแห่กั๋นมาเมื่อก่อน ผมจะ โอ้ ชา ตึง มง มันเป๋นอันฟ้อนเล็บอะ ปด ปด ปง ชา ตึง มง มด ไก่ มด ก็เดี๋ยวเอาแล้ว ขี้เหล้าไห้กั๋นแล้ว โอ้ โตยับกั๋นนี่ โอ้โธ่ ลูกไผปอไผแม่มันยับเนี่ย คนเฒ่าน่ะ งามเงือกงามเงือกนี่กะ คนเฒ่าตี๋กั๋นนี่หมดนั่นน่ะ เอ้า ธรรมะบอกว่า การดื่มน้ำเมามีโตษ แล้วก็ทำหื้อเสียทรัพย์เกิดโรค นี่ ก่อการทะเลาะวิวาท หน้าชาบ่ฮู้จักอายว่ะ บ่ฮู้จักละอาย คนดีจะดูหมิ่น สติปัญญาเสื่อมถอย เฮาฮู้อย่างนี้แล้วก็คงจะระงับยับยั้งชั่งใจ งดเว้น มิฉะนั้น เฮาจะได้จื้อว่าไม่รักพระธรรมอย่างแท้จริง แน่ เปิ้นว่าอี้นะ ศรัทธาญาติโยมเนาะ แล้วแต่นะ ออกพรรษาแล้วก็บอกว่า โอ้ กองหาได้ออกพรรษาก็มีเหมือนกั๋นเนาะ แล้วก็แถมอย่างนึ่งเปิ้นสอนว่า อย่านอกคอกนะลูกเอ้ย นอกคอกก็คือจื้อ พระธรรมเปิ้นบอกว่า ลูกเอ้ย การพนันน่ะมันมีโตษนะลูกเอ้ย ถ้าชนะก็จะก่อเวร ถ้าเธอแพ้ก็จะเสียดายทรัพย์ แหม เพราะว่าทรัพย์ย่อมหมดไป เสี้ยงไป สิ้นไป ไม่มีใครเชื่อฟังเธอนะลูกเอ้ย เนี่ย เปิ้นเขียนไว้นะ เกียรติยศชื่อเสียงก็จะหมดไป ก็ไม่ดี ตั้งเนื้อตั้งตัวก็ไม่ได้ เนี่ย ไปยืมตังค์ใครก็ไม่ให้ เมื่อเรารู้อย่างนี้แล้วก็ขืนทำ ก็ได้ชื่อว่าลูกก็เป็นลูกนอกคอกนะลูกเอ้ย อันนี้เป๋นอันกำสอนของพระธรรมนะ ต่อไปเอาพระสงฆ์เนาะ พระสงฆ์นี่เปิ้นเจาะจงเอาพระอริยสงฆ์ รักพระอริยสงฆ์ นี่ เฮาฮักพระสงฆ์ สาวกของพระพุทธเจ้า ท่านมีปกติปฏิบัติดี ปฏิบัติตรง ปฏิบัติเพื่อออกจากตุ๊กข์เนอะ นะ เอาพระอริยสงฆ์นะ เอาพระอริยสงฆ์เป๋นผู้นำชีวิตของเฮา เฮาจะเดินตามพระ เฮาก็จะต้องเดินตาม เฮาบ่ได้เดินตามผีตามมารนี่นะ เปิ้นว่านะ การบวชนี่ศรัทธาญาติโยมคุ้มครองเนอะ คนเฮาเนี่ย หลวงพ่อเนาะ โอ้ ละ ตอนนี้มันเป๋นตี้จูดีเอา ลองเอามาโกนผมก้า มาขัดสีสวีวัน มานุ่งผ้าเหลือง โอ้ย มันมีสี มันมีราศีมาแถมจาดนะ คนเฮาก็ตามเนาะ หลวงพ่อเนาะ คนเดิมๆ นะ เปิ้นก่อนนี่เปิ้นบวช มันจะว่าอัน มันจะว่าถือหยังหนักเนาะ บวชกับเจ้าอาวาสได้ก่อนนะ จำพองก็บวช โอ้ กิ๋นมูลสุกยังมีอยู่ในไอ้อื้อนะ แล้วไปนุ่งผ้าเหลืองขึ้นไปแบบนี้แน่ เนี่ย บ่เนาะ ก็นุ่งผ้าเหลืองก็ปึ้งเนาะ เอี้ย นะ เป๋นพระเป๋นเจ้าเนาะ รักพระอริยสงฆ์ เฮาฮักพระอริยสงฆ์ก็คือพระพุทธเจ้า ท่านประพฤติดีปฏิบัติชอบนะ เอาแถมกำนึ่งซะนะ ตามรอยพระอริยะนี่ ตามรอยพระอริยะ เมื่อเฮาฮักพระอริยสงฆ์ เฮาก็จ้องเดินหื้อดีนะ เดินหื้อตรง เดินหื้อเป๋นธรรม เดินออกจากกองตุ๊กข์ ความตุ๊กข์ ความเดือดร้อนต่างๆ นะ ตุ๊ลุงก็มาได้ยินปี้แดงเนาะ สุมาได้ตี้เอ่ยนามนะ วันนั้นไปช่วยงานตี้วัด เอาละ เอามาอีกก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวจะยาวไปติ๊กๆ ก็จบลงไปเนาะ คติธรรมกา มาศึกกา เล่าสู่ฟังไป ก็ก่อนที่จะจบรายการนี่ก็ขอประกาศย้ำกำเนาะ ศรัทธา งานหล่อเตียนวัสสา หล่อเตียน เตียนประจำงานแต่ละปี แต่ละปี ก็คณะศรัทธา คณะเจ้าสมณะศรัทธา ตั้งแต่ตี้เปิ้นจัดรายการก็ดี ครูบาอาจารย์เปิ้นก็จะปากั๋นไปหล่อเตียนกั๋นเน่อ หล่อเตียนกั๋นตี้ปู๊น ตี้สถาบันธรรมาภิวัฒน์ ศพเตินปู๊นนะ โอ้ วันนั้นก็ไปจ่วยเปิ้นเนาะ ไปจ่วยเปิ้น เปิ้นเกมก๋านเกมงาน ก็ไปผ่อเปิ้นสถานตี้ โอ้ อันครูบาอาจารย์ก็ไปผ่อว่า โอ้ ทีแรกอาจารย์สถิตเปิ้นจะแป๋งตังในนะ มันจอกไปหน่อยนะ ครูบาอาจารย์ตังหลายเนาะ เปิ้นก็ว่า เอานอกพี้นะ มันจุดเด่นมันก็ดีอันเนี้ยกะ ตี้ทำบุญหล่อเตียนนี่นะ ก็เลยย้ายจากตี้ ได้แป๋งหยังเตอ หั้นก็ย้ายเต็นท์นะกะ ได้ย้ายเต็นท์กั๋นมา มันจะโก้งหน่อยนะ มันเต็นท์มันเตาะกั๋น มันจะเอายาวก็คือเติกตางรถนะ ก็เลยเอาเตาะกั๋น อย่างเปิ้นนั้นศาลากดนะกะ ศาลาโก้งอะ ปาเหมือนกั๋นละเน่อ ศรัทธา จุดอันนี้ก็จุดเด่นนะ ตี้เปิ้นมันกว้างเด้ มันมีสิ่งปลูกสร้างหยังนักอะ มาผ่อมันโล่งไปหมดอะนะ อย่างตังวัดเฮานี่เปิ้นวัดถาวรก็อย่างนี้นะ มันก็ โอ้ หั้นลับวิหาร หั้นลับโบสถ์ หั้นลับศาลา อันนั้นเปิ้นเป๋นสัดส่วนตี้กว้าง เก๊าไม้ขามก็ร่มรื่น เป๋นรมณียสถาน เปิ้นก็แป๋ง ครูบาอาจารย์ก็ไปกั๋นหลายกะ วันนั้นนะ ครูบาดอยเขา แล้วก็หลวงปู่ พระครูปฏิภาณธรรมทิน พระครูอุดมสิริทัศน์ เปิ้นก็ไป ครูบาแดงเขาเอ้ยเนาะ พระครูชลทานพิษ ท่านมหาเสาแก้ว ตุ๊ปี้อ้อยเขา แล้วก็ตังตุ๊ปี้ยุ้ย พระครูสังฆรักษ์ สุเมธนะ วรสิทธิวรญาโณ วัดห้วยบอน อันนี้ก็โตจักสำคัญไปโตยตุ๊ลุงแดง ตังสายตัง ก็มีหลายตุ๋นหลายก็ไปกั๋นหลายอยู่ ไปฉันเพลกะหากะ เดี๋ยวนี้ก็พิธีเรียบร้อย ก็วันตี้ 20 เนอะ ศรัทธาญาติโยม ก็ไปโฮมกิ๋นโฮมตานกั๋น ใผจะไปปู๋จาแว่นเตียน ปิ้นแว่น แว่นเปิ้นจะหล่อ แล้วก็เฮาก็เอาไปใส่ในกระถางตี้เปิ้นกระทะ แล้วก็เฮาก็ตักใส่ ตักใส่ต่อกั๋นไป แว่นเตียนนี่ก็แว่นละ 20 บาทนะเนาะ วันนั้นก็จะมีโฮงตานกั๋นหลาย ก็ฟังรายละเอียดเนาะ จากอาจารย์ พระอาจารย์สาธิต ธีรปัญโญ เปิ้นก็บำเพ็ญบารมีธรรมอยู่ตี้หั้น ฮักษาตังตี้พักสงฆ์ ปิติอบรมของนักเรียนสูงอายุกับนักเรียนน้อยค่าอี้นะ เปิ้นก็ไปฮับผิดชอบตี้หั้น อันนี้ก็หลายเตื้อหลายครั้ง ฉะนั้นก็เลยบอกเอิ้นเชิญชวนเน้อ ใผจะไปก็ไป ศรัทธา ถ้าไปก็บ่เป๋นหยัง เฮาก็ฟัง ฟังอันเปิ้นถ่ายทอด ตุ๊ปี้หนุ่มเขา ตุ๊ปี้วันเขา ตุ๊ปี้โยเขานี่ ก็จะนำกองทัพถ่ายทอดเสียง ตึงเสียงตึงภาพมาศรัทธาได้ฟังเนาะ ใผไปบ่ลุกก็บ่เป๋นหยัง ฟังกั๋นตังบ้านตังจอง หอตังเฮือนกั๋น ก็คนตี้เปิ้นจะไป เปิ้นกะกั๋นเป๋นปันๆ เปิ้นนะ โอ้ อันตี้หั้นนี่ก็บรรจุคนได้หลายเน่อ ศรัทธาเน่อ ผ่อเปิ้นสะแลม เปิ้นก็โต้สูงดีหอโลง แล้วก็มันเย็นเน่อ กั๋นฟ้ากั๋นฝนนี่แต่ก็มันเหมือนกับว่ากั๋นแดดกั๋นฮ้อนนี่ โอ้ เย็นสบาย สถานตี้ก็กว้าง รถจอดรถก็มีตี้นักเนาะ โฮงตานก็จะมีหลายเอกอะนะ ในวันตี้ 20 เน่อ ก็ไปโฮมกิ๋นโฮมตานกั๋น หล่อเตียน หล่อเตียนกั๋นประจ๋ำปี๋นะ ของสถาบันธรรมาภิวัฒน์ จัดกั๋นตี้ แล้วก็ปี๋ต่อไปก็ย้ายกั๋นไปอะนะ ฉะนั้นในนามของคณะสงฆ์จัดและเจิญศรัทธาไปกิ๋นไปตานกั๋นเนาะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็บริหารเวลามาก็สมควรแก่กาลเวลา วันพรุ่งนี้จะสอดธรรมเมืองมาเตสน์เน่อ ก็มีรายจื่ออยู่ แล้วก็ประกาศข่าวสารงานบุญแถมเอกอะ ตี้เปิ้นมาทำบุญกามสังฆา อันนั้นวันนี้ก็นำรายการจากลา วันนั้นก็ต้องขอขอบคุณพระอาจารย์เณรหลักด้วยเน่อ ตี้เปิ้นมาแตนนะ วันนี้ชดเชยวันจันทร์นี่ครับ ผู้ก็ปกติ เอานำรายการจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน โจคมีชัย ก็ดีก็ฟังพระสงฆ์ พระเจ้าพระสงฆ์ในตุนต่อไป ก็จะตัดสัญญาณไปพี่น้องเจเจเน่อ ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมทั้งหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง